comment မှာ channel ကနေပြီးတော့အားလုံးကိုကျေးဇူးလိုက်ပါတယ်ဒီကနေ့မှလည်းကာတွန်းဆွေမျိုးတနုဖြူရေးသားထားတယ်။ညံရစာတွတ်ပြီးရဲ့ကျွန်တော်နဲ့ညောင်မေတစည်းဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်။အဲ့တော့ထုံးစံတိုင်းပဲ comments မြန်မာရဲ့ပရိသတ်တွေကဒီ channel လေးကို subscribe လေးလုပ်သားပေးပါအောင်နော်။လက်တော်ပြတို့ချီးမတက်ယူတဲ့ဆိုတဲ့စကားတိုင်းလပြတို့ရဲ့အေးချက်ကတော့ကန်းကုန်ပြီဖြစ်တော့တယ်။ဒါကြောင့်လည်းအိယာမနိုးပြီဖြစ်ပေမဲ့လည်းမထသေးပဲနဲ့ကျွန်တော်လည်းအိယာထဲမှာဈေးနဲ့ကွေးနေမိတော့တယ်။ဘိုက်ဆာလာမပဲထားတော့မယ်။စတုโยซาโดไอ้โดเมล่ะถ่าบ่าวเปะมะถ่ามะชินโนนี่มีโมจน่อเลยสิทธิ์โตซวาเนไอ้ยามาถ่ายาโดเรฮอบาเลกว่าบาเลมะชิเนยีซาลิ้นล่องไลตวาลุล่ะอาซาตุกก็เลยตะเป้อี้โหจี้บ่าวลายเยล่ะลุอะคันเมียนยอกดอไบคลีนโหจี้ไลดอนอากะซาวิสงเนสะตันตีนนี่โดเรแลช่องถั่วมะโลลิเจ๊มมาอีบ่อเปียเจ๊มมาอีบ่อนี่บ่าวဒါရီကဘသူစီကငှားဝေလာတာတော့အာစတုကလည်းလူအထင်သေးလိုက်တာဒါတော့မြိုင်းသားစီသွားပြီးတော့ပုံပုံစတုကနေစိတ်ကြိုက်ရွေးဝေလာတာဗျပုံပုံစတုဟာဘယ်နာလဲကျွန်တော်လည်းမတွေ့မိပါလားဩသိပြီသိပြီငပိရောင်းတဲ့ဒေါ်အေးပုံကငပိမရောင်းတော့ဘဲနဲ့စတုဆိုင်ဖွင့်လိုက်ပြီမဟုတ်လားစတုကလည်းဝေးလိုက်တာဗျပုံပုံစတုဆိုတာဗေဒုတ်ထဲတွေကိုဖျားကြီးခင်းပြီးတော့ရောင်းတာဗျโอ้ติบากว่าสาตุกโกရှင်းပြနေရတယ်ပုံဝင်ချင်ကကြားကုန်တော့မှာပဲတော်ကြာယူပါခင်တို့သားဖာအင်းရှင်းကနေဖျက်လျှောက်သွားရင်ကျွန်တော်တော့တိတ်ခါတော့ပဲ့တော့မှာပဲကဲသွားပြီဗျို့သွားပြီသွားပြီယူပါခင်ဆိုမှသင်းအာကစားဝစ်စုံဝစ်ပြီးတော့မှဆော့ဆော့ဆစီတက်ကြွနေတာကိုကျွန်တော်လည်းရိတ်စားမိတော့တယ်ယူပါခင်ဆိုတာတော့ကျွာတောင်ပိုင်းကဦးမြခင်ရဲ့တမီးသူလာပြုတင်တန်းပြီးလို့လုပ်ငန်းခွင်မဝင်ခင်မှာရွာကိုခိတပြောင်းရောက်နေတဲ့သူလေးဖြစ်တယ်။ရွာကိုပြောင်းရောက်လာတဲ့ယူပါခင်ကတော့ပုံပြက်ပန်းပြက်ဝါဖြိုးပြီးတော့ယောဂါမျိုးစုံကန်ထရိုက်ဆွဲထားတဲ့သူ့ရဲ့ဖခင်ကိုစမ်းသပ်စစ်ဆေးပြီးတော့စိတ်ကူပေးနေတော့တယ်။ဖေဖေရဲ့ခန္ဓာကိုယ်ကြီးကဒီလောက်တော့မှဝါနေယောဂါတွေလည်းဝင်မှာပေါ့ဖေဖေရဲ့။အေးနော်သူတို့တွေဝင်လာလို့ငါနေမကောင်းတာနေမှာ။ဒီတော့ယောဂါတွေထပ်မဝင်လာအောင်လို့စေးတော့တောက်ရမယ်နော်။ပြီးတော့ကိုလက်လေးကျင်ငယ်လည်းမမှန်လို့ရမယ်။သားမလေးဖေဖေအစီတွေကြပြီးတော့ကိုကြီးလက်စစ်ကျမကြီးလက်ကောင်းပြီးတော့လူငယ်လေးလိုပြန်ဖြစ်သွားမှာတကယ်တကယ်ပေါ့ဒါကြောင့်ဒီမှာရှိနေတော့မနေ့တိုင်းဖေဖေနဲ့ဆက်စောထားပြီးတော့လမ်းလျှောက်ကြမယ်နော်အေးလျှောက်မယ်လျှောက်မယ်လျှောက်မယ်ယူပါခင်တို့သားဖကမနေ့ခင်းတိုင်းလမ်းလျှောက်ထွက်တဲ့တည်င်းကိုတော့ဘိုက်ကလေးကသားကောင်ကိုချောင်းလေးရှိတဲ့မုတ်ဆိုးပြီးပြီးမနေ့ကမိသွားသည်မဟုတ်ပါလို့ဒါကြောင့်လေပုံပုံစတိုးကအကောင်းဆုံးအကစားအင်းကြီးကိုဝယ်ပြီးတော့ယူပါခင်ကိုခေါ်ရေးပြရင်စူးစားနေတော့တယ်။ဟော၊မောင်ပတ်ကလေးမင်းကလမ်းလျှောက်ထွက်လာတာလားကွ။အော်ဟုတ်တယ်ကျွန်တော်ကမနေ့တိုင်းလမ်းလျှောက်ထွက်နေကြအဖေရဲ့အဲဦးရဲ့တည့်ရက်လောက်မလျှောက်ရရင်ပဲနေရတာတမျိုးကြီးလေ။ဟဲဒါနဲ့ဦးအောင်နေ့တိုင်းလျှောက်တာလားအရင်ကမတွေ့မိသလိုပဲ။အေးကွယ်ဦးကတော့အခုမှစပြီးတော့လျှောက်တာပါသမီးကတော့ကျမ်းမာရင်နဲ့ညီညွတ်အောင်လို့လမ်းလျှောက်ရမယ်ဆိုလို့ဟုတ်တာပေါ့ဦးရဲ့ကျမ်းမာရင်ကောင်းမို့ဆိုတာအရွယ်သုံးမဆုံးအတွက်အရေးကြီးတယ်လေမဟုတ်ဘူးလားယူပါခင်ရှင်အဲဟုတ်တယ်ရှင်ကျွန်တော်တို့ကကျမ်းမာရင်ပိုကယူဆိုင်ရတယ်မယူပါခင်ရဲ့ကိုကမဟုတ်ဆိုးဆိုတော့တက်လုံကောင်းမို့လို့ရတယ်မလားဒီတော့ချွေးထွက်များမှသွေးထွက်နေမယ်ဆိုတဲ့စံပေါ်အတိုင်းကြင့်ကြံရတာပေါ့ဦးရဲ့ဟုတ်တာပေါ့ကွယ်အေးကွယ်ရင်ကတော့အာရောကျန်ပရမန်လာဘန်းဆိုတာကိုလေးလေးနဲ့နဲ့သဘောမထားမိဘူးအခုကျတော့လူလဲယောဂါဆုံးတမိရလဲရှင်းပြကိုလက်လှူရှာမှုရဲ့တန်မှုကိုသိလာပြီပေါ့ကွယ်ဝမ်းသာစရာပေါ့ဗျာဒါပဲပြောအခုဆိုရင်ဥရောယူပါခင်တို့နဲ့ကျွန်တော်ကဝါသနာတူတွေဖြစ်သွားပြီဆိုတော့အမြင်ချင်းဖလှယ်လို့ရပြီပေါ့နော်မယူပါခင်ရှင်းဟုတ်ကဲ့အာဒါဆိုရင်တော့ဒီနေ့အစားပြီတော့ဥရောမယူပါခင်တို့စောင့်ပြီးတော့မှလမ်းလျှောက်ပေါ်လှုပ်ပေးမယ်နော်သိကောင်းတာပေါ့ကွယ်ဒီလိုနဲ့ယခင်ရဆိုရင်စောစောထိုင်ရင်အာပေါမတက်နှိုးရတဲ့ဘိုက်ကလေးကတော့အခုကတော့ဝရိယကောင်းစွာနဲ့နေစဉ်လမ်းလျှောက်ထွက်နေသေးတော့သည်ယခင်ရတဲ့ကလမ်းလျှောက်ပြန်လာရင်မှုရတဲ့မျက်နာလေးနဲ့ပြန်လာတဲ့ဘိုက်ကလေးကဒီကနေ့မှာတော့ဘာလို့မကြသည်မသိမျက်နာစူပုပ်ပုပ်နဲ့ပြန်ရောက်လာပြီးတော့မကြခင်မှာပဲလူပြိုကြီးစောတင်မောင်ရဲ့ခေါ်တန်းကိုကြားရတော့တယ်စာတွေ့စာတွေ့အမေစောဤတယောက်လဲအာကစားဝစ်စုံနေပါလားဘိုက်ကလေးလဲထိုင်နေရနေဆက်ကနေထလိုက်ပြီးတော့ခေကောင်စောဤမင်းကငါတခုတတိပေးလိုက်မယ်နော်နောက်ရက်တွေမှာလမ်းလျှောက်ရင်မင်းပါတာရွာမြောက်ပိုင်းအောင်သွားလျှောက်ငါတို့ဘက်ကိုလာမလျှောက်နဲ့ဒါပဲ
ောင်မယ်အောင်မယ်ဟဲ့ကောင်လမ်းလျှောက်တာပဲကွာကိုလျှောက်ရှင်တဲ့နေရာလျှောက်မှာပေါ့မိတ္တိပေးစရာမလိုပါဘူးဟမ်ဘာကွာဘိုက်ကလေးရဲ့မျက်နှာစူလိုက်ရခြင်းအကြောင်းကိုတော့ကျွန်တော်ရိတ်စားမိပြီယူပါကင်ကိုခေါ်ရေးဖွင့်ဖို့ပြိုင်ဘက်ရှိလာတဲ့အတွက်ခွက်ဆောင်ခုန်နေခြင်းမိသည်တော်ကြစမ်းပါကွာမင်းတို့ကလည်းစောစောစစ်စစ်ကလေးလည်းမဟုတ်ပဲနဲ့ဩအဲ့လိုကလေးတွေမဟုတ်လို့အခုလိုပြဿနာတက်ရတာဗောဆရာတို့ရဲ့ကလေးသာဆိုရင်စားမယ်အိမ်မယ်စားမယ်အိမ်မယ်ဒါမှရှိမှာလေကျွန်တော်တို့ကကလေးမဟုတ်ကြတော့နှလုံးသားတွေကတောင်းတလာတဲ့ချစ်ချင်းအဲ့လိုမျိုးချစ်ချင်းမြတ်တောင်းမိုးသိပ်စွာနဲ့ဟာတော်ပါတော့ကွာကျွန်တော်လည်းစိတ်တူတူနဲ့ဘိုက်ကလေးကိုအော်ပြလိုက်ပြီးတော့ကဲဆိုရင်ဘာကိစ္စလဲပြောဟိုစာတုတ်ကိုတကြီးကခေါ်ခိုင်းလိုက်လို့ဟုတ်တယ်ဟိုချောင်းဆက်မှာအလောင်းတလောင်းတွေ့လို့တဲ့ဟာအလောင်းတလောင်းဆိုပါလားကျွန်ုပ်တို့ရွာမှာကြားရခဲ့တဲ့သတင်းပဲဒီလောက်အရေးကြီးတဲ့သတင်းကိုအရင်မပြောဘဲနဲ့မိမကိစ္စနဲ့ရန်ဆောင်နေတဲ့ဒင်းတို့နှစ်ဦးကိုနရင်ထားရခြင်းစိတ်ကိုမနှဲပင်ချုပ်တင်လိုက်ရတယ်မင်းတို့ကွာအရေးကြီးတာရောအရေးကြီးတယ်လို့မလုပ်ဘဲနဲ့အရေးမကြီးတာရောအရေးကြီးနေလို့အရေးကြီးတဲ့ကိစ္စကနှောင့်နှေးကုန်ပြီကွာဒါနဲ့နေစမ်းမှာသေးတဲ့သူကဘသူလဲမသိဘူးဗျမနဲ့ကလည်းစောကြီးဆိုတော့ဘသူမှတိတိကျကျမကြည့်ရသေးဘူးဟွန်းဒင်းတို့မင်းနေရွေးလဲဒီထက်ပို့ပြီးတော့သိရမှာမဟုတ်တဲ့အတွက်ကျွန်ုပ်လဲချောင်းရိုးစီကိုသာတုတ်ချေတင်ခဲ့တော့တယ်ချောင်းရိုးမှာတော့လူတွေကစုယုံစုယုံလုံနေကြပြီးတော့တယောက်တစ်ပေါက်ပြောဆိုပြီးတော့စူညံနေကြတော့တယ်အကြီးကျွန်တော်ရောက်ပါပြီခမရဗျာခေါ်ခိုင်းလိုက်တာပဲကြားလာနေအခုမှပဲရောက်လာရသလားနေရာတွေကနှိမ့်တုံနှိမ့်တုံနဲ့ဒါကြောင့်ခမရလို့မတိုးတက်တာဗျလူရှိသူရှိမှဆိုရင်ဒီလိုမျိုးဩဇာအာဏာပြတတ်တဲ့တကြီးရဲ့အကြောင်းကိုသိပြီးသားမို့ကျွန်ုပ်လည်းပြန်ပြောမနေတော့ဘဲနဲ့တေဆုံးနေတဲ့အမျိုးသမီးကိုသွားပြီးတော့ကြည့်လိုက်ရမှာတော့ဓာတန်ရနဲ့တေဆုံးသွားသူကတော့ရွာလေပိုင်းမှာဒေါ်တိုးရဲ့သမီးမခီရီဖြစ်နေတာကိုအံ့ဩစွာသိလိုက်ရပါတော့တယ်။ဟာခီရီပါလားဘလို့ဖြစ်တာပါလဲ။ထိုစင်မှာပဲအာနိုးလှမိုးသွားရောက်အကြောင်းကြား၍မြိုင်သားရဲစခန်းမှစခန်းမှုနဲ့တာဝန်ရှိသူတွေရောက်လာကြပြီးတော့လိုအပ်တာတွေကိုစစ်ဆေးမှုတွေပြုလုပ်ကြရမှာတော့စကမ်းမှုတေသူရဲ့လက်ထဲမှာဒီစာကိုတွေ့တယ်ဗျစာထဲမှာတော့ခရီးရဲ့ချစ်သူမောင်ပါဦးဟာခရီးကိုဒီနေရာကိုလာခဲ့ရန်ချိန်ဆထားတဲ့စာဖြစ်နေတော့တယ်ကဲဒါဆိုရင်တော့မောင်ပါဦးကိုသွားခေါ်လိုက်ကြပါဦးဟုတ်ကဲ့ပါတကြီးဒီလိုနဲ့မောင်ပါဦးကိုခေါ်ခိုင်းရမှာတော့မောင်ပါဦးပါမလာဘဲနဲ့သူ့အမေဒေါ်ရင်မေသာပါလာတော့တယ်ဟိုသာပါလေးရလေမနေ့တည်းကအင်ကိုပြန်မလာဘူးရှင်မနေ့ကဆိုတာဘယ်ချိန်လဲရလဲဟိုညနေပိုင်းလောက်မှပါရှင်ဒါနဲ့မောင်ပါဦးနဲ့ပတ်သက်လို့ပါများထူးထူးခြားခြားသတိပြုမိသေးလဲအဲဟိုဟုတ်ကဲ့သားလေးရလေစိတ်ညစ်နေရတော်တော်ကြပါပြီဒါမဲ့မနေ့ကတော့တနေ့လုံးတချင်းလေးတအေးအေးနဲ့မို့ကျမတောင်မှမေးကြည့်သေးတယ်မေးကြည့်တော့ तू ကဘာပြောလဲဟမ်ဘာမှမပြောဘူးရှင်အချိန်တန်တော့အမေတိမှာပေါ်လို့ပဲပြောတယ်။ဒါနဲ့အတော့ရဲ့သားနဲ့ခရီးနဲ့ချစ်သူတွေဖြစ်နေကြတာကိုသိလား။ဟုတ်ကဲ့သိပါတယ်။ခရီးကအသက်ခံလိုက်ရတယ်။အတော့သားပျောက်နေတယ်ဆိုတော့အိုးမဟုတ်ပါဘူး။သားလေးကလူရိုးလေးပါ။စကံမူးကြီးရဲ့။ तू ကခရီးကိုတိတ်ချစ်တာ။ तू ခရီးကိုတတ်မှာမဟုတ်ပါဘူး။အေးလေဒါတော့အချိန်တန်ရင်အဖြေပေါ်မှာပါ။ဒီလိုနဲ့အခင်းဖြစ်ပွားရာချောင်းရိုးတစ်ယောက်ကိုလှေတွေနဲ့တွားရောက်ရှာဖွေစစ်ဆေးနေတဲ့အာနိုးနဲ့ရဲတပ်သားများပြန်ရောက်လာကြပြီးတော့ဆေးရရှေ့နာချောင်းဆက်နာမလေးတွေးစွန်းနေတဲ့အင်ကြီးတစ်ထည်ကိုတွေ့ခဲ့တယ်ဗျဒီမှာပါဟမ်အမလေးအဲ့ဒါကျမသားလေးရဲ့အင်ကြီးပါဒုက္ခပါပဲသားလေးတို့တေးပြီးထင်ပါရဲ့ကဲကြပါဦးစကဲမူကြီးရဲ့ဒါအတော့သားရဲ့အင်ကြီးဆိုတာတေးကြပါရဲ့နော်တေးကြပါရဲ့ရှင်တေးကြပါရဲ့မင်းကအဲ့ဒီအင်ကြီးလေးကိုဝတ်ထားတာတားလေးရေအမေဘလို့ဖြေရမလဲတားရဲ့တားဖြစ်သူအတွက်စိုးရင်တော့ကဖြစ်အောင်ငိုလိုက်တဲ့မောင်ပါဦးရဲ့အမေအဲ့ဒီရဲ့နောက်မှာမိုးတန်တစ်ခုကတွေ့ပြီးတော့ပေါ်ထွက်လာတော့တယ်အမလေးအဖြစ်ဆိုးလိုက်လားခရီးရဲ့ယောက်ျားဟိတက်မင်းနဲ့အော်ဟိငိုကြွေးနေတဲ့သူကတော့ခရီးနဲ့လက်ထရန်လူကြီးချင်းသဘောတူထားသူဖြစ်တဲ့တထေးဥတာတင်းရဲ့တားမြတင်မီဒီကိုမြတယ်ဘလို့ဖြေရမှာလဲခရီးရဲ့မြတင်ကတထေးသားပြီးပြီးငွေကိုရေးလို့သုံးဖြိုးနိုင်တဲ့အတွက်တပိတ်တပန်းများမွေးပြီးတော့ဟော်ရမ်းနေတဲ့သူလေးဖြစ်တယ်။အလို့အတန်ရဲ့ရဲရွာရေးမှာလက်မနှီးတက်တဲ့မိဘရဲ့မျက်နှာနဲ့မြတင်ကိုဘာမှမပြောကြပေမဲ့လေစိတ်ထဲမှာတော့အော့ကြောလန့်ကြတယ်။သူကြောင့်မင်းဒူးနေမျက်ရည်တုတ်ခေရတဲ့မိန်းကလေးတွေလည်းမနေလား။မ
mi ba ri ye a chain ne ngwe dong ne pao pi yo shin nai ga di da da jaw le a khu chain thi me din pyatana ma tat da phit par de lo chain yin ba lo ni ne ma so ya yo tat de mya din ga ro khyi ko myet si ja ga de da jaw le ma ba u a khyi ne chit tu ri phit man ti da law ma mi ba ri ko pu sa pi yo lu ji chen na phaw kha ya le phit par de ဟမ်တထိတ်ကြော်ပါလားကြွပါရှင်ကြွပါခီးရဲ့မိဘတွေကလည်းသူ့ရဲ့သမီးရှိရေးကိုကြည့်ပြီးတော့ငွေကြေးပြည့်စုံတဲ့မြတဲ့သဘောတူခဲ့ကြတယ်သမီးခီးရဲ့ရှိရေးအတွက်ဘာမှမပူနဲ့ကျမတို့မှာသမီးလည်းမရှိတော့ခီးကိုသမီးလေးလိုချစ်မှာပါပြီးတော့တားကလည်းခီးကိုအရန်ချစ်နေတော့ခီးကိုသာရရင်သူ့လိမ္မာပါတော့မယ်တဲ့ဒါကြောင့်လဲတားလေးလည်းချင်းနေပြီးတော့လိမ္မာသွားအောင်လို့သူတို့ညကိုမြင်မြင်အိမ်အောင်ချပေးလိုက်ရင်ကောင်းမလားလို့ဟုတ်ကဲ့ပါတတိကတော်ရဲ့သဘောပါပဲရှင်လိုချင်တာရတော့မှမို့အပျော်ကြီးပျော်နေတဲ့မြတင်တယောက်ကတော့ပူမြူးနေသလားတောကအပူမီးတောက်နေရသူနှစ်ဦးကတော့မောင်ပါဦးနဲ့ခေရိုးပင်ဖြစ်တော်တယ်ကိုပါဦးရဲ့ခေရိုးဘယ်လိုလုပ်ကြမလဲယခေလေးကိုပါဦးကိုပဲချစ်တယ်မခွဲနိုင်ဘူးကိုပါဦးလည်းခေလိုပါပဲကွယ်ဒါမဲ့လောလောဆယ်တော့ဘာလို့ရမှန်းစဉ်းစားမရသေးဘူးဒီတော့ခဏတော့ဟမ်မပြက်နဲ့နေလိုက်ပါအောင်ခီးရဲ့ကိုပါဦးစဉ်းစားပြီးတော့တခုခုစီစဉ်မှမယ်မြင်မြန်တော့ကိုပါဦးဟိုဘက်ကတအားလုံးနေပြီရှင်သိရဲ့လားအေးပါကွယ်အေးပါဒီလိုအချိန်လေးမျိုးမှာခီးကအသက်ခံရပြီးတော့မောင်ပါဦးကပျောက်နေရမှာတော့ဒါဟိုကောင်ပါဦးလက်ချက်ပဲဖြစ်ရမယ်သူခီးကိုမရနိုင်မသိလို့ခီးကိုလည်းတက်သူ့ကိုယ်သူလည်းတေချောင်းကြံသွားတာပဲဖြစ်ရမယ်ဗျဟုတ်တယ်ဟုတ်တယ်ဆရာပြောတာဖြစ်နိုင်တယ်ညတင်တဲ့သူတပည့်တွေရဲ့ဇကားကြောင့်လူတွေကလည်းယုံထင်ကြောင်းထင်ဖြစ်ကုန်တော့တယ်အေးကွာညတင်ပြောသလိုဖြစ်နိုင်တယ်ဘာဦးကွာရက်ဆက်လိုက်တာခရီးတနာပါတယ်ဒီမှာတော့တက်စကန်ထလာသူကခရီးရဲ့အမေဒေါ်တူဟမ်ဒါဆိုရင်တမီးလေးကိုတတ်တာဘာဦးလားဟုတ်လားတမလေးရက်ဆက်လိုက်တာဘာဦးရဲ့ဒီမှာတော့ရင်မေကျုပ်သမီးကိုရှင့်သားတက်တာတဲ့ကောင်းသေးရဲ့လားရက်ဆက်လိုက်တာရှင်ရက်ဆက်လိုက်ကြတာအိုးအဲ့လိုတစ်ဖက်တက်တော့မပြောပါနဲ့ဒေါ်တိုးရဲ့ကျမသားလေးသေးရတာပါပဲအဖြစ်ဆိုးလာကြည်လားသားလေးရဲ့သိစမ်းမြာဘာအဖြစ်ဆိုးနဲ့လဲခမားသားမဆရတဲ့အမေကိုသေးနဲ့ပတ်သွားတာနားလေလားဟဲ့ကောင်ပါဦးမင်းဘယ်ဘဝရောက်ရောက်ငါကတော့ခီးအတွက်နဲ့မင်းကိုလက်စားပြက်ချင်ရမှာပဲဟွမင်းရဲ့ဝိညာဉ်တော်မှာငါအလွတ်မပေးဘူးကွာမှတ်ထားစမ်းခီးရေကိုမြတဲ့ကိုပါတခါလေးခေါ်သွားပါကွယ်အယူကြီးတရားလိုကျင်းဝအော်ဟစ်ငိုယိုနေတဲ့မြတဲ့ကိုကြည့်ပြီးတော့လူတွေကစုတ်တက်တက်ဖြစ်နေတော့တယ်မြတဲ့ကခီးကိုအတော်လေးချစ်ပုံပဲဟုတ်ပါပနာမီလူဖြစ်နေတာသာကြည့်လက်ထက်ခါနီးမှာအခုလိုဖြစ်သွားတော့သူခင်ဗျာပို့ပြီးတော့ခန်းစားရမှာပေါ့ဟုတ်ပါဟဲ့ခေးကလေချမ်းချမ်းတသာနေရကန်ဒီမှာဖြစ်ရတာတနာစရာပဲဒီလိုနဲ့ရတက်ဖွဲ့ဝင်တွေကလည်းအမှုနဲ့ပတ်သက်ပြီးတော့လှုပ်ထုံလှုပ်နေတွေကိုကုံစင်အောင်လှုပ်ပြီးတဲ့နောက်မှာတော့ကဲတကြီးအခုတော့တင်မှုတေခင်းနဲ့လူပြောင်းမှုဖွင့်နိုင်ရမယ်ဗျတရခန့်ဖော်ဖို့လိုအပ်တဲ့လူတွေစစ်ဆေးနိုင်ဖို့တကြီးကကူညီပေးပါဦးဟုတ်ကဲ့စိတ်ချပါစကန်းမိုးကြီးရဲ့အမှုရဲ့တရားခံကိုဖော်ထုတ်နိုင်ဖို့ရဲတပ်ဖွဲ့ဝင်တွေကကြိုးပမ်းနေကြသေးပြီ။ကျွန်ုပ်ရဲ့အမြင်မှာတော့ညတင်ပြောသလိုမောင်ပါဦးကခီးကိုတက်ပြီးတော့သူ့ကိုယ်သူတိချောင်းကျန်နေဆိုတာကိုတော့လက်မခံနိုင်ဖြစ်နေရတယ်။မောင်ပါဦးနဲ့ခီးတို့ဟာကျွန်ုပ်ရဲ့မျက်စိအောက်မှာပင်ကြီးပြင်းလာကြတာဖြစ်ရာဒီကလေးနှစ်ဦးရဲ့စိတ်နေသဘောထားကိုကျွန်ုပ်အသိဆုံးမဟုတ်ပါလား။တနာစရာကောင်းလိုက်တဲ့ကလေးနှစ်ယောက်ကွယ်။မောင်ပါဦးနဲ့ခီးဟာကစားပေါ်ကစားပတ်ငယ်တငယ်ချင်းတွေလည်းဖြစ်ကြတယ်။သူ့ရဲ့အနော်နာကိုခံလာတဲ့မောင်ပါဦးကိုခေကလည်းတခြားတငယ်ချင်းတွေထပ်ပို့ပြီးတော့ခင်ခဲ့တယ်။ဒီလိုနဲ့ပဲရိုးရိုးခင်ကြတဲ့တငယ်ချင်းတွေအဖြစ်အဖြူရောင်နေရများကိုဖျက်တမ်းရင်းနဲ့အရွယ်ရောက်လာခဲ့ကြပါတော့တယ်။ရင်ခုန်တက်လာတဲ့နေ့အတူခေအပေါ်မှာမောင်ပါဦးရဲ့သဘောထားတွေကလည်းပြောင်းလာခဲ့ကြပြီ။သူ့အတွေ့အယုံတို့မှာခေကသာကြီးစိုးနေတော့တယ်။ခေအပေါ်မှာချစ်မိနေပြီဖြစ်ပေမဲ့လည်းသူ့မှာဖွင့်ဟမပြောခဲ့ပေဘဇက်မှဖွင့်မပြောရဲ့ပေမဲ့လေသူ့ရဲ့အကြည့်သူ့ရဲ့အပြုတ်မှုတွေကြောင့်ခရီးလေးရိတ်စားမိခဲ့ပါတယ်ဂျိုးသားပြီးတော့အေးဆေးတဲ့ဘာဦးကိုလည်းခရီးကလည်းမျှော်လင့်ခဲ့ပါတယ်ဒါပေမဲ့လေ
ไม่ตาไปหมดเพื่อหาลามีอีกูสาวเย็นเนี่ยเอ็นรีมาลีลงนิยารอเลยตัวเย่เชื่อเป็นกูขยี้เย่ไม่อยากเตียนยามาทูใส่เส้นเป็นลูลาโตเลยตัวเย่เชื่อเป็นกูขยี้เย่เตียนยามาทูใส่เป็นเส้นเป็นลูลาบิเมเลยเพื่อหามาเปลี่ยนเรื่องมังบ้าอุมาโรจอบเป็นลีดูดานี่เส้นยูบีโรเชื่อจะเป็นน่าเส้นยูดีตาตาจังเลยคิดเตียนเป็นหน้าเส้นกูเปียดาลงนิเรมังบ้าอูจะโน้ตัวเย่เสียจะเป็นกา จู่มาเดี๋ยวมาเปลี่ยนลายจุยาตัวไปไปเคลียร์พ่อกับลูกมือจ้ามองบ้าอุเนคีเอจางโกดิซีจงตีนี่เดี๋ยวจะโน้ตุกันเลยตู้รู้กูจีเซลี่ชินีรอเลยฮะเป็นหนุ่มยาไหลล่ะจะโน้กูเล่นในลาวปีบ่าฮะชัดตุกันเลยไม่อะไรกว่าเป็นลีเนเน่เต้าหนามยาตัวโซตัวโซเน่โอ้จะโน้กันเอ็มมาพี่อาเป็นทุ่มลูบ้ากว่าไม่เล่กูตัวยาบ่มาหูละเฮียงไปเคลียร์ มองบ้าอู่อะเป็นรูเลยกว่าเป็นลีเนเน่เต้ามาเลยไอ้ยองยองอามามาเนี่ยว่ากว่าเหรออ๋อซาตุกันเลยโตจ้าเป็นเนี่ยนี่ลูกแต่เขามาเลี้ยขี้เอ็มยัดโดนชาบิโร่เป็นโดนใส่ยาดูอ่ะพี่เขามาสู้ลูกเนี่ยดูบาร์เลยบ้าฮ่าบ้าอุ้ยตัวอะไรป้าอุ้ยอะไม่อะไรเนี่ยมาที่ลูกเป็นลีรุ่นเนี่ยไปปีนี่หรอมาละกูได้เป็นบิบุยอ่ะไม่จู้ซาโร่ละ มีเนี่ยงาตาเนี่ยเจน่าเล่นอะไรชิโนเรกว่ามาเล่าป่านในไปเคลียร์โตจ้าไม่เห็นลูกโยจีใส่ใจดีกูบีหรอกมองบ้าอุบาลูกโยจีพ่อเนี่ยอายุเท่านี้อาบ้าอุเมกว่ามองบ้าอุเย่เย่เช่นในตาสวยเนาะมองบ้าอุเนี่ยเคยแต่มีจ่าพี่จ่าบอกกันเลยอะคุมาก็รู้เย่เย่เช่นมาส่งมาตีเรียด้วยผู้ชายเนี่ยก็สักกว่าพันมิลตุรุนยากูแต่มีจ่าพี่ลาบงานเลย เปลี่ยนจุดจีรอจะมีจริงเสียไม่มีบาดีทุนี้อะไรไม่ตีมีก็เมียวชีก็สาจินเอสุลูจะโน้เลจันนี่อโลจ้าและสวยรอดตั้งแต่กูสวยไปรอดโตกูเวเนียรอดเลยไอ้โมกันนี่เสียงเปลี่ยนนี่เลยไปเคลียร์เลยอพอโคเกเลยเฮ้ยไปเคลียร์ไปเลยดีมาเมียมาเมียวชีก็สาจินรู้เลยเก๋ๆโตเลยตัวยาไปเคลียร์ก็รอ ยันหน้าซูเปอร์เปียร์ไล่ลายาเราเลยจะแล้วเราจะกล้ามาเปียวไปเนี่ยก็เลยสู้จีเน่สองสาวเอาไล่ลายไปเคลียร์จีบีรอจะโน้เลอุ้มยูลายจ้ะเฮ้ยไปเคลียร์ไม่มีหน้าเลยโหริมมาทาดูไปกว่าไปเลยผู้สวยมีเล่นเล่าอะไรตัวลูละลามาเน่าป่านในซาตุกาเลยซาตุไปจะโน้มาเปียวจีโน่เนาะเป็นเนี่ยบ้าไม่มาจะคงเปียวอะไรด่าเนี่ย ตั้งแต่ถ้าสวยไปแล้วโตเรวินโนราไปโอ้โอ้ไปเคลียร์เลยโตอยากจะรีสุระตุ้มยาตาตุ้มยูยูทาเบต้าวันจะยังไม่รีไปรอกูไม่มาเจอแนวชาวเวจุ้ยมีละมิงลาเดียนี่เลยนี่เดียมันละไปพี่บ้าซาตุการุตุ้มยาแต่กูปูบาร์เลยไปรอกูจินซาดิเลยลงวามชิวอะลูกบ้าไม่โอ้โตเรคอลามีอันเนี่ยจันโอกาเป็นลูกกูจินซาเซมชีเอตุพี่ตัวอะไรรอ พี่ตาบอกซาดูเป็นเส้นซาจิเลยอะคุซาดูกามิงลาเดียโรเนียตาจีโมมียาจีโมลูลูจันโอโคลาลาลีเอริมิงลาเดียโรเนียนี่เอาลูจินเจียนบูจูซานี่เดจันโอมิงลาเดียโรเนียมันนี่เอาตาซีไลตาเปียตีเอล่ะฮ่ามิ้นพี่ออกมาเมียสีเราเลยตัวบีกว่าไปเคลียร์เมียสีอาจันโอโกเมียสีอ่อนน่าอยู่เลยเอามาเล่าบ้านเอกว่ามิ้นป้าพี่ออกจันอะไรเชื่อเชื่อพี่ออกจะมาที่โลลี จะโนก้าเสียดูลมโยมิงลาเตียเนี่ยอันนี้ด่าตาจีโมมียาจีโมอ่ะมูกับพี่เจนลุลุที่นี่กูเห็นอย่างเสบียงเนี่ยสาวตัวมันลุลุนี่เด้อค่ะอะกูเสียดูขอลุมตัวยาเราเลยเอ้ยเลยนี่เปล่าไม่เสบียงใส่ตัวละเนี่ยตาจีโมมียาจีโมอ่ะป้าใส่ลุเลยใส่หน้าบ่เปล่ากูเว้นสีมากับพี่สาวด้วยสีเลยไอ้รอไอ้ดีกับพี่สาวเทียกับพี่สาวตาเรียวกูไปรอกูสวยมีรอเข้มเอาโน่ไปไหมเลย ไอ้รอไอ้รอจะน้อยเนี่ยวันนี้น่าปองยี่ดีวกับพี่สาวตาลีริยาเดซึ่งผู้สวยมีรัวแข็งใจไปรอมาปัตมาชิตุรีพิจามีน่าเดซึ่งไอ้น้องเรียกคลีริยาฮะตายอะไรเดี๋ยวซาตุเย่ฮะเสกกูอารอชอบากว่าตาจังเลยดีกิซาตาจีโมไม่ยาจีโมไม่เงลายเอ๊ะปัตมาต้องชี้แล้วอุสาเลยจูซาอาทอมูลสุยามาบอกยาฮะ อากูจะรอซาดูจ้ะมิงลาเดียโรเนี่ยยินดีไทยมุจูซานี่จะโนเยลุยฮะอ๋อที่กันพี่ตัวยาบีบยา
เป็นเพราะมาท่าเมียวมามาเข้าเดตู้เย็นมาหาซีเมนเกินจีพี่ตัวใหญ่เลยด้วยไปคลีกันหรอจะพี่เดาเดาเราเย็นไม่สูงเนาะถ้าพี่เนี่ยเนาะจะแก้จอชีนี่มาสู้เลยด้วยจะเอาเลยมาตีจู่จู่ยี่พี่นี่ไล่ด้วยเก๋ไปคลีเย่ไม่เอ็งไปสักคนหน้าลีรอหน้าบีบางกว่าไม่ใช่มาเมียวเหี้ยแต่จ้าเนี่ยบีกว่าแต่เป็นเนาะสาดุเมียวพี่บีกันเนี่ยเปียมาเนาะเมียวเอาเสียตีเป็นจีสีดูอัตตาชิงกันแค่จาวารีเกศาดุ เมียวเอาเทก้าฉันแต่ไม่รู้พี่จะไล่แบบยาแกสู้เลยจะเข้าหนอตีจ้าเป้าที่มาเป็นงอดูวิปย้อนนี่เลยไปคลีโอฉันนั่งเลยอพยพย้อมนี่รอไปเนี่ยขจิจิเมียวจะกังวลเชื่อพี่ขลายไปรอเลยเจ้าจ้าลาเลยเมียวจิโอไปคลีกับพี่เก่าด้วยแต่ไม่เนาะจะเข้าไม่เนาะแกเนาะมาฮึจีมารอเมียวจุยกับสุเนียสวาโอเฮเน่สวาดาดาชินี่เลยเมียวเอชูการอ เชียนพี่เย็นเปลี่ยนอะไรเจ้าที่เมียวดีเตจิมีที่เน่อาทิตย์นี้ใช่มาบาลูนนู้ตัดตาเองแม่เนาะเมียวดีโอเช้านั่นเนี่ยนี่เน่ไปคลีมาโรเกลิงอาลงแค่กูเกาอยู่เป็นลายมาโรเปลี่ยนจ้าลาเลยเกลิงลงอ่ะเตเป็นเอามาเตพี่ตัวนี่เลยยงจะเกาเงี้ยปอกูมันเทมาเบกกดีเปียวจ้าตัวเลยเจนเจนพะพะมาพี่ตัวเลยมีเงินจ้าเนี่ยน่าสุนีเลยไปคลีกันโรจะฮ่าฮ่าเป็นเพี้ยนนี่เลย โอ้แกสู้ไรเดียวเนี่ยบ้าเอ้มาตีเดียวบิวตรีเมนี่ละเดี๋ยวเนี่ยจะนั่งดูเลยเมียวตีเนี่ยเมนี่เดียวยงกูยูยี่เนี่ยเอ็มเปียนเขจาวารอเลยชอบเปียนโต๊ะเสกูยาวโตท้องเส้นใจเมย์แป้งคู่นี่เลยมาบ้าอุกูจุยไรยาวเลยฮะโอ้จิตูบิลูเปียนลาจ้าบิลาอีกว่าที่มารอจะนั่งเย็นละที่มายงลีกูจุยตัวยามารอมังบ้าอุกาแต่เนี่ย อุ้ยจูบีละเดียวยงลีอ่ะตีนี่บีละมาตีดีอู้กว่าที่กางเกงแม่บีว่าไม่เนี่ยไม่เนี่ยโอ้ตาตาตาส่งเองอะไรยงลีจะโน้ยยังมาละอุดูบีเอ้ยอารมณ์ปุ๋ยอะไรไม่อะยงได้ใจลุล่ะอาเช่าซาบุมาเข้าป่าวอุดูบีเอ้ยคิวและสังเป็นเจนุบ้าตัวตาที่ยงลีอุ้มยังแต่พ่อจ้ามาบีอ่ะยงลีเจเน่วันตาอายาพี่เนี่ยชาเร่มังบ้าอู้กูจะโน้เล็กอยู่น่าตายอ่ะรอ ยงลีกูอะไรก็ไปเลยยามามังบ่าวมาจีจูจินจ้าข้าก็สูบีรอจ้าเบกูไปถวายตัวชีรอเลยที่รู้เนี่ยแล้วที่ยังมันเนี่ยมารอจะโน้เลยสาบีสาตาบีรอเช้าวันนี้มาจะเบียสิเล่นนี่ใช่ไหมมังบ่าวก็ถ้าเราเลือกจะเท่ากับใครมีรอยงสิสิมันนั่นเลยพี่ยาวสีลาบารอเลยฮะมังบ่าวบ้าละซาซาซาซีเบียนี่เปลี่ยนลาลาเล่กว่าเบียมาเปลี่ยนลาลามาฮอบูอุจิตูบีรอสิเบแต่ไม่ลาเกล้าบี เอ๊ะฉันต้องสิวปากกิสามยาเล็กกว่าโอ้กิสามาเข้าป่าวอู้อุจิตูโกเจสุเดนโลโลอุยตูซาโบทั้งยังเคลียร์ลากันรึเปล่าฮะเฮ้เจสุเดนโลอ๋อตีวีตีวีมันนี่อะยงลีปีไลลูบอลีเข้าละมันรู้ป่าวกว่าไม่โอ้เสตนาเนี่ยปีไลด่าบ้ามีทั้งยังเคลียร์ยันยูตัวอุยตูเหยเสตนาวตีบาร์เองอากูอาโฮโฮลีเอรียงลีจ้า ฉันเอาเนื้อขี้อาคุ้ยส่งให้เชตุรีบาพี่ตัวจ้าวีบีเอ้เอรีตัวบาเจตุเดนลุงลูกคุลูลากันรึเปล่ามันยี่มาเนื้ออุยตัวเย่และขมานอที่มารอฉันเอาเลยมาบ้าอุยเย่ยงยี่เด็กผู้สาวพี่กูตีเชนลอยากาลูจีเตะขากูมาไม่ใช่ไหนรอไปเน่แค่สูมีที่รอเลยมาบ้าอุดยาวเลยยงเลี้ยงอุยมาป่วยเน่ขี้เศร้าเนี่ยไม่ยอมเทียวไม่จีอากูอภิลากันรอเลยยงเลี้ยงอุยเน่ขี้กา พี่เอามาส่งพี่นี่หรอเลยเฮ้ชื่อเสียงอะไรกูบ่าวเย่มาบ่าวเย่เสียยงกะลีกูขยี้แล้วอยู่หลายเสียมารอยงกะลีมาตรีพี่ยาลาบีเจ้าหน้าที่จ้ายงกันทวีตัวหรอเลยโชคดีโมขยี้แล้วไม่รอหน้าโซมาบ่าวอะไรยงลีกูแล้วแพ้แห่งเจ้าตัวพี่ไปรอในเอาตาลงทวีจ้าตัวหรอเลยโอ้หลุดเจ้าบ่าวกูบ่าวอะไรกว่ามันรู้พี่อาจจะนี่หรอกูบ่าวขี้อยู่ชิดเลย จากการอเจ้าหน้าที่เนี่ยเคยจะเท่าเพียและสั่งยาเกลี่ยมาบ่าวเย่ที่ผมมีเมียพี่บารอเลยจอกกระจบีมาบ่าวเนี่ยคือรู้จังหูจุ้ยกางกางเนี่ยจุ้ยหนีมิจิมาช่วยมาเปลี่ยนลายมาดีมีเหี้ยลอสปีกาแต่เจ้าเจ้าหน้าเย่เปลี่ยนนี่เลยเสียจุ้ยรู้เลยนี่ก็ช่วยยาเลยบารอนกว่าไม่หาเลยข้อไลน์อะไรจะเจ้าเนี่ยอเมริกาเอี้ยงเลยดูไปข้อนี้จะเอาจ้า อากูมาอะไรจะจารีบาลีพี่ไอ้รู้ไหมอากูโจยวารีอาเปียนลาลาแต่เรนที่กูย่าลาลูโจ
Hey, bawa dia mulu le. Mau bawa ye Mia. Nampun deh doain uji lagi dah. Doain kau bawa tu alur deh doi. Hey, mau bawa ye Mia doain Mia uji dah. Hey, doain Mia ini dah ini tu gua belum pihal. Jenuh ye sekarang masuk lagi. Anu lama ujau lagi lo. Udah biye, tapi ya kau kan lagi lupa. Pakai sahaja le anu. Nampun deh doain uji doain Mia uji lagi deh kisah bo. Jenuh alor le. ดอยยังไม่อุทาวกันเลยดอยเองสุดเลยพ่อใหญ่ที่ลุงมีดีไปมาบ่ะไม่เนี่ยไม่เข้าด่ากว่าเข้าเด็บบ่ะดีพ่อใหญ่ลูเรียวเป้าจะขยันเลยชอบคนเนี่ยจี้อะไรเต็มหัวบุโอ้เดี๋ยวรอไว้จีจะน้อยยังไม่มาโอ้กูรอเลยอ่ะแต่พ่อจะรู้แล้วแต่เด็กสูบบ่ะไม่มาจะน้อยเนี่ยคุยอีด่าแต่ล่าหลังจะไปอยู่ละเดี๋ยวเนี่ยเว้ยแต่จี้เองโอ้ยเอาเขยเลย แล้วเบลอุดูบีเขมียวเศร้าหนีแล้วเบลมองเบาเยี่ยมีดอยมีกาเนี่ยยิ่งสั่นเลยชินีบีร้องในวันเดียวดอยงาร้องเขามาปฏิอภิธานเนี่ยมาจีมาเจ้าหันชินีร้องเลยเก๋เก๋เบลจะมาเขมียวว่ามาจีมึงเงี้ยเนี่ยเป็นลูกพี่จ้าร้องแต่จีเอ๋ไม่โอ้ดอยงานนั่นแต่หน่อยเบลละกันร้องที่ลูกว่าแต่จีเอ๋จะมากะเอชินจีเอชินลีรีสาวมาบุเน่คนนี้ตาดมีรีโก้เกตีสาวชาวปีนี่ละ แต่จีมิงก็รอดอช่วยเนี่ยดีสมาชิงกูเลยเสนอตมีจีดอดูกะตอนนี้ดูตัวเย็นนี่ล่ะตมีลิขี้เย่จังโอ้เชียนจีเรศิวสิกะไม่มีอะไรด้วยจะมากะป่วยรอสับบีรออ่าดอยที่มาดันนักการนี่ทำหอบูเป็นเอลูยิ่งไม่ยาวดอกดอยขมยามไม่เปลี่ยนดอกดอยไม่เปลี่ยนลูบูใส่ดอกแต่จีเอ๋ไม่จ้าดอยเองนู้นไปตัวไปรอดอยไม่กะเปลี่ยนละกันรอที่ลูบ้าเชียน มาจู่ว่าตุ้มมีลิขิตส่งในกิจการในประเทศไปแล้วจ้องเองสิมานั่นมีเรื่องลุ้นที่อาบาร์เลยดาวจ้องเองอ่ะเขยิวแต่ด่าจะมาตาลีลุ้นเปลี่ยวเลยปีอ่ะสักหอดีละเขยิวแต่ปีอ่ะจะมาตาตุ้งกูตุ้งเลยส่งเสียงตัวร้ายเลยที่จะกล่าวอยู่ตัวห้าช่วยอยู่ในมหาบุตุ้งกูรายย่าเลยมาเช่าเปลี่ยวในลุ้นมาเปลี่ยวบุตรจะมาไม่ได้ตัวไปรู้มาเยอะแค่ไหนบ้างตัวที่ลูกกูที่เลี้ยงลูกปู่เลยมาหิวเก็บบ้าง ได้เมื่อตัวเต้ามันก็มาปูสู้หลานเลยจอยเย่สกาวิวจ้าเรามาช่างมาเปลี่ยวบ้านเลยจะมาเต้ามันมาเลยจะมาตาเลียตุ้มยายแต่กูไปยังสิ่งเดียวกันมาแต่ปูรามาเข้าผู้เช่นฮึไปยังสิ่งกูมาแต่ไปเมื่อรู้รอดตะเคียนมาเมื่อเชียนยาเจ้ากูอ่ะลูกเปลี่ยวกันแล้วจ้ะไปพี่บอกเช่นตีตัวอยู่พี่เดี๋ยวจะมาตาเลียตีขาแทบไม่ชาบ้านเลยเต้ามันมาเลยโอ้ ป้ามาได้ข้าช้าเสียไม่ใช่บ่าวเจ้ากับแม่หนุ่ยแบบเปล่าล่ะเชียนจีรุ่ยไม่ใช่เลยแต่เปล่าลูกตู้ตั้งลูกตั้งเด็กเปล่าป้ามาอาณาจักรไม่รู้บุเหตุเจ้ามันนี่ละมาตู้สกาวิยาปูเปล่าลุนลาลูกจะมาเลยโดดาทัวร์เปล่าเที่ยวในเกาหลีเลยมีละบ่าวโอ้ตาโรเชียนจีรุ่ยไม่ใช่เลยแต่เปล่าล่ะเป้จะมาคนนี้ตาดมีอยู่เกิดเดือนนี้ละประตูมีน้ำมามาจีนายอันแม่ไม่เปล่าไหมฮึเชื่อ แกตัวบีตัวบีที่มาอัตุบารีเรามาเยี่ยมเลยเดียวขมยาตัวจะมองพี่ที่มาด้วยที่เกี่ยวเยอะจะแค่สงสารนี่รู้ไม่ใช่เดียวที่แค่ไปดูสุราไม่เปลี่ยนไหนเดียวอุบยาที่รอที่แค่ไปบอกมาเช่นที่เกี่ยวเนี่ยไปแต่บีว่าขมยาไปเสียวไปท้าบ่าเฮ้ยมาเข้าเองน้อเที่ยงสุราไม่มาท้าเลยด้วยไหมขมยาเลยกูตาเกี่ยวสาวพามันมาเดียวน้องเธอเป็นตัวไหนเธอไม่ชาวบ้านเนี่ยบีรอด้วยกางเป่าตัวเลยเกี่ยวสาว แต่ยาจะเดือดที่อยู่ขมยาซื้อพวกกาเจ้าอยู่ไรแกแกแกทำให้ตัวเจ้าหรอที่รู้เนี่ยแต่จีบ้าเสียแต่ยาเสียงกันเลยพี่มีโมจะโน้เลยอาตัวนั้นคุยเยอะเลยมาพี่ลานายไม่พี่ตนาเรกูแต่จีเนี่ยส่วนนี้พี่รอเพียงเฮโร่เลยเชื่อเลยส่งตัวเตะเยอะก็รอยาวเขี้ยวบ่าวีจะโน้เนี่ยแต่จีจูดินด้วยสารทารุบเวพี่ตนาก็รอสารบีเชื่อพี่อาจะพี่รอมารู้เองว่าเอียนจ้าบ่าวพี่อ่ะโอ้ที่รู้รอไปยาบ่าวเลย
Hey, betul masa kami si jangan. Sejarah jauh ni ni dek ego ayam jamai. Biro mana ego sejamai. Tapi, juga mabe sejarah le terbiang china biro tengah yang a yang le sunjuk jangan ciri lori. Pungji kebiak pikaro yang le sungguh ne elon lay saya ne. Cetu ne ule kau ya bermuah ya pasi dalu. Jenuh le semua kau mian suapie. Sudah mian ciri lori dek a. Atau bahanku yang le suntu biro, nanti ya maro, jenaru ye jauhnya ya ma, tu cara piye deku piye paro le. Satu, satu, ha, apa piye lala le, modu kene. Oh, wadu tiaw nua cang apa piye lain ne, apa piye memati luhure. Eh, wadu hula, kaya ye mau le wadu ku piye ala. Hude, labia tua cang satu ye. Jenau tu siapa be ya, tu dulu engu yau dek kamaro. Empo mayo, cempie mayo, duri cici duni rau duri layari. Jeno dule, empo ku duwi biro tetuare kamaro. Enshi ma, jangan dejane nguni de watu ku duri layarore. Jeno le, watu ye ni ku wintan layene. Belum kita le do duye. Mati bau udu biye. Nua jang ya, pian lagre ya, jau de subiro nguni ro abe. Pama milu le miao lo bau. จะโน้ตูจีวายแต่บ่าวอายาน้อยเจ้าตาเรก้าเนื้อวิญญาณมามาน้อยรู้เปลี่ยนตีลิชยามารอจะขาดใจไม่เอาไปโอกาสกูกูเกตจ่าเลยลูกจ้าบุนาวาชิโร่โจโจยตู่พี่อาตัวเลยลิสุมโอเคโอเคจ้าบุนาวาเนี่ยเห็นใจเลยจ้าเขาตีมเขาตีป่าจ้าว่าเจ้าการอังูได้ตัวเลยเฮ้ตาเล่แต่ที่พี่อาลาบีลาเอ็มเม่ที่ลูกสุโรเลงอาเสียเบสุลุโร่เก๋เก๋ ว่าเจ้าเย่ป้าพี่ด่าเราเปลี่ยวเปล่าอู้โฮโฮเก้จะโน้นว่าเต้ไม่รู้เปลี่ยนอะไรเลยชัวเต้ยังไม่จีเอามาโอ้โอ้ก็ป้าอู้ด้วยแกลูว่าเจ้าเย่จะกล้าเจ้าชัวตาเรียเช่าเช่าช้าช้าเพื่อตัวจ้าเราเลยฮะป้าอู้ด้วยแกลูเลยเฮ้ป้าอู้ว่าเต้ไม่เบี้ยฮะถ้าสุ่ยเต้ยเช่าด่านี่มาบ่จิโลกิสามิวมาโรจะโน้กะยังจีไม่ชี้เหตุมู ว่าเจ้ากูตีจ้าเสียจอมีรอเลยว่าเจ้าไม่ตีจ้าเสียสาวไม่มีมารามยาละมามาบ่าวอุจิเอมามาขี่ยี่ซาเบียมามาโกบ่าวมากโกบ่าวเสด็จถ้าส่วนไม่อาตัวเป็นลูกจุยาเลยโหยังไม่เจอเอามาไม่ได้จีเจลูกเบียจะกูลงมาเลยตุยรีเยลูกปีรอบเบสกาเลยแต่หน้าจีเนอโอไลตีเลยไม่รู้โอลูเลยมาจีเนปูเลยอาลงโอเลสาชีเมเล ไอ้อันนี้เจ้าหน้าเลยเจ้าเจ้าเนี่ยไอ้ยาวแต่พี่ล่ะฮะถ้าสวยเนาะป้าอู๋ว่าตีพี่เนาะจะเสียตีเอพี่นี่เลยทีเนี่ยไอ้เนาะพี่นายเนี่ยเส้นตีสูงมาจุดพูดเถอะมาพี่อาพี่อาชัวตาเรียกเจ้าเจ้าที่มีเจ้าปีพี่เนาะมาเจ้าหนี้ทีวีเจ้าหน้าก็รอแล้วจะมาหาเรียนแล้วมาแค่ไหนเนี่ยยินชีรามุเก๋เก๋ไปเลยพี่อาเสียจ้ะเจ้าหน้าก็รอตีพี่เนาะแล้วมาแค่เจ้าหูกว่าจีโร่เจ้าหน้าตัวไอ้เนี่ยตัวจีไหม
แกดีรอเจ้าหน้าที่ดูตัดดีชีเรตุยไล่แกจับบุปผิดขอบาร์เลยตัดดีรอชีบาร์เลยพี่ได้ไหมโอ้ลิไม่มาสะสมยังแกสูรุเอ้เขาเดาเดาตัวไม่เนาะเขาบาร์เลยเสียตัวเย่อะคู่เป็นหมูชุดรอมเอ้ตัวจริงเลยน้องนี่เลยมาตัวจับบุเอ้ลิไม่มาลายจริงเลยนี่เอ้เด็กคู่รอชีลาบุลิชัวลูริอารอไม่เอาตัดดีมาชีเรตุลุมีมาเว้ยเก๊ะเจ้าหน้าตัวไม่เนาะ จะโน้ตว่าบีโน่จะโน้ยสักการ์โร่ไปเคลียร์ยังโง่มันเกวี่เขาเดาเดาโดจ้าผู้ช่วยมีรัวเงาตัดที่มีชีเอลูโลเทียงกงจ้าเลยไหมไปเพียบผู้มาเพียบผู้จะโน้ตว่าสัตว์ทารุณอยู่ไปไปเคลียร์น้องหมาปีไรลาชีรอเลยซะจ๊อนี่ว่าโอ้จะโน้ตเล่นไรหมาบ่มันเลยมาเจ้าบ่าวพี่ยาอยากจ้าไปหาไปเคลียร์น้องหมาตัดที่ชีพยานี่ยามุตุเล่ตุยจังโลมาเพียดอบีทีโลเน่ จะนอนรู้เลยว่าตาลิงเอาเนี่ยจู่จะเปลี่ยนที่การยามเองจีสิโกที่เด็กเขยจ้าวารอเลยเนี่ยจู่ยินลาบีพี่เด็กยามเองจีการอนานาบ่าวจีเด็กเขาสร้างเจ้าไทยนี่ตลุไปเอเชงอะไรมองเห็นพี่รอมาพี่เด็กด้วยเป็นเวงเชงอะไรได้เส้นนี่รามุเช้าเช้าเสียก้าวหน้าการอแม่เมียพี่ดอเลยที่ลุเน่จะนอนดูลูซูเลยยามเองเป็นเลวตัดดีจีสวาเน่ชาวพื้นนี่จ้าเลยใจไม่เลยป้ามามาจุยเกี่ยวที่ข้ามา
ลีพิงเขามีเจลาวารอเลยฮะเป็นมาเลยกว่าเตี้ยอ่ะเอาเจ้าลูกพี่วิธีเนี่ยเอ๊ะกว่าเตี้ยสุราจูเน่ลาลาออกมาไม่ฮารอมเองฮะพ่อมาเฮ่ฮูมาแล้วเดี๋ยวจะออนไลน์มีเจ้าหน้าที่แต่งเจ้าลีลงทัวร์ในจารีตัดที่เกณฑ์อุกาโรซาจิโยโปลาจิโรเลยเจ้าหน้ามาเนี่ยไม่บอกแต่ไม่บอกชาเนี่ยมีอะไรหรอกยี่บีมามาชินีเลย ที่อยากกูอะคุมาจุยมิโรราพี่เด้ฮะตัวกว่าจีกว่าตัวกว่าจีแต่ช้าตัวเรามาพี่เด้เจ้าหน้ากูไรเลยอะคุลงมาอยู่พี่อุซามาจีมาเลยตัวกว่าจีกูจุยไรยาเลยด้วยจะตีมุ่งเนี่ยนี่ท่าตัวละกันหรอแม่แม่พี่ด้วยฮะเนี่ยตัวกว่าจีมหอบูกว่าตัวริกาเล่นเล่นเสียจีชีดีเลยโอ้ยสะสะโดตาตาป้าอุยตัวริกเนี่ยพี่นายเนาะว่าเดี๋ยวพี่ละพี่นายเนี่ย เขาเดี๋ยวพี่อาจจะอย่างนี้ไม่รู้อะไรนี่บ่าวเจ้าหน้าที่อย่างนี้สิบาทเลยเจ้าหน้าสกามมาส่งไลน์น้องเป็นสีมาวงเงินในแต่งจีจ้าลายมาหรอแต่จีโอมันเนี่ยมั่วเดินทายอะไรไปคลีรูดตะไกรอหน้ากูจะเช็คเป็นเล่มจีรอไปเนี่ยตู้เชียดจ้าหรอเลยแต่ที่เขาดูมาหัวโตเลยอะคุณรู้อะไรนี่มาหรอเจ้าหน้ามาเลยช่วงนี้อาสาไปรอป้าอู้จะสิตามมาหัวยังไม่ได้สิสูบีรอในเมจีเกอร์หรอ นี่โยยเนาะย้อนที่ยังไม่ไปกูประตูมาเชื่อมเลวว่าชินิจารอเลยมันนี่อะไรพวกกูอยู่ยังไม่ได้เสียเช่าไรรู้เลยป้าอุยงาพี่ตัวเมียกูดูเมียเวบาร์เลยงาอุรมาเช่าป่านี่เนาะแต่เสียกูจะเอ็นแล้วจะเดือดรู้แต่บาวารีจังเลยยังไม่ได้เสียก็รอปูบีรอปูบีรอในเมจีลาโรเลยเจ้าเนาะพวกก็รอแต่ยังได้เสียสุรากูแต่บีรอแล้วมาแค่ไหนจัง ยังเป็นเด็กเสียจังจุ้ยนั่นนี่เสียมาไปเช่นนี้โอ้ไปคลินิกโซเดมังการอทางกูสิเนวินลาลากูจุ้ยลายยาเลยด้วยเจ้าหน้าเลยอธิษฐานเพื่อตัวบีรอเฮ้เฮ้เฮ้ทางกูสิเนป้าพี่ลาจาโรไม่รู้ยังพี่ลาจาละพี่สันยังพี่จะมาเฮาอย่าบ่าวเสียด้วยเฮ้พี่จะน่าตัวเชนอะบ่ะเฮ้พี่จะน่าตัวเชนอะเฮาละเอ้าจู่ๆเว็บบอกว่าประตูเนี่ยชิลุนแล้วหลงพี่แค่บีเลยพี่อาพี่อา โอ้เจ้าหน้ารูปพี่จะน่าตัวเชนอะก็ยังไม่ได้เสียวว่าเปล่าไม่รู้ไม่รู้ยังไม่ได้เสียวเฮาล่ะแต่ยังได้เสียเจ้าเล่นลาเลยไปคลีเอสก้าจ้าที่มีน้าเบียวมีพี่นี่เดินลาลูกเก๊กแค่จ้ารอที่ยังมีน้าตีเบาจีโซจีเอ็มมีน้าจีเบียนอะไรอยู่ดีจีเน่ตัวเอสก้าเจ้าหน้าเลยเสงวนสามียาก้านี่เบายังไม่ได้เสียเนี่ยเมนูอาบ้าพี่จ้ารู้เลยโอ้บ้าพี่ยามาเลยเสียด้วยเอ้ที่ยังไม่ได้เสียโปลาลู อากูส่วนลูเรียมาตัวเองมาลายพี่นี่จ้ามาละเขาเจ้าจ้างเลยตีว่าลงเหยื่อกูจ้าเจ้าหนูรู้ว่ายังไม่ได้เสียวตัวพี่รอเช่นน่ะบ่เปล่าฮะที่จะขารอเมนูอ่ะเจ้าหนีว่าละเฮอเมียจ้าเมนูอ่ะลูเล่าด่ารอเจ้าหนูก็ตีพี่รอคงอยู่เลยกว่าจะเล่าจีเลยเจ้าหนูคงไม่เจ้ามาเนี่ยจ้าตาเจ้าหนีเนี่ยเล่าตีนูเล่าเด็ดแต่บ่บ่าจะแต่ลองอธิมจีเก็บบุเร่จะเป็นเจ้าเหยื่อสการีเจ้าเจ้าหนูมาเลย ปุ้ยปุ้ยเทียนจีอะไรชาดูไปเส้นอาจีบ่ะอากูส่วนยามาสโซเลมาทายเอมาตัวเอโม่โชเลมาตัวมันมาลาวพี่เนี่ยมาเล่าจังมาเต้นเนี่ยเสียก้าวไหลเลยเขาป่าบ่ะอากูส่วนยูปากินโอตาป่าเลยที่ยามไม่ได้เสียจังสโซทาบีรอนแล้วไม่เช่าจ้ารอบุเลยสการีอาซาตีบ่ะสุดโลอากูมาเป็นยามไม่ได้เสียตุลูป่าจังมาจีมันได้พี่อะไรสุราวจันโอเลยยิ่งสามีรอเลยฮึถ้าจังเทนโอเทียนจีลูกูไม่ยาก อีหลีไปพี่ๆเนี่ยเอาเทตัวเงินเนี่ยเมนูเย่ตัดดิวรอชิจูบาร์กว่าโอ้เสียตัวกันเลยเนี่ยเอาเทรอไปตัวเงินมาเลยอนุลาโมเย่แต่งเจ้าเย่เอาเนี่ยเย่เอเย่ใจไปรอคอตัวยาละบ่ลุมยาโรปูเก้าเนี่ยมาละเอ๊ะข้าว่ารู้กว่าท่านเนี่ยเมนูยังไม่ได้สิกูยอด้วยเกล่ะแล้วข้ามาเสียตัวยายังไม่ได้สิสุระงั้นเจ้าป่ะเย่ยังน้องมามาจุยเอาเข้าป่าวยา
Aku lau soe, ngaruh ni awet tadiu. Tapi walau leh ti gong jadilu, cuba kini ta pale ti lau yobo. Ti jara bo gua. Jiro, mana piah mana soe. Kaya jin leh xalu ya bi sure ajangu, cuba kini ta pao tua piao jawa sula. Ajae pao ni ni ne, caca zua tua jare tinu jin ne, nyamai tsi ba mani ya aw, koce pi ma bi. Houti ma houti apa ta? Tiga cap cipian nau maro, nyamai tsi tadi leh nyi dua leh dua. Tino ni yang mana meyakai dagaro aman? Hei, ni cabi bila? Baiklah ini sojiu, yang mesti siapa cakap tuai ni tuai no? Mle, pihai na boi, tuju yau kali, tiada cakap laut ubri yau ini ku. Di luar ni jenih maro. Udu bi, tadi ya kokai lai lu ya? Hei, agai me? Jenuh le tadi ya enyau do, cian bawa ma tinsang ni le tadi basi ku tuai lai yari. Labio, udah bi. Di masing sah sial ini poni lupa. Tini ni le, tu bi ya kaum apa? Taji bahama meluat usura. Keh, pagi samya le taji ya. Labia, tuai ni biar jarabo. Udah bi, niaga kesa cabi obo. Pagi samya le taji ya. Si mau ya kesa liya? Si mau apa biru le taji ya? Udah biru a erarik kadabo. Jualuji dia lawan ni biro, nunu caca si ma bobya. Nya si mau, yang mesti si caw kaya lure. Hah? Yang mesti si abya pola abya mila. Hei, aku a yuyu cahyo ni mau, kau pa culure bia. Bia? Kau pa culure? Hoko hoye lah tadi ye. Hei, kau mah kau doa matiu. Aku lembia bia biro. Tadi ya tece, maya tece, pih ni ye lupa re. Ada tua jim lo kamyau kau kan lay dabe. Oh, okay. Jenau tu le, si mau ye enyau do, jangan hampir ni le, si si aji uya canggu tu la yari. Si mau maro, tu tu tang tang no pih ni cebi. Uya canggu, si mau ye cini pelu le. Tada dua bai bia. Jule niya, demi mama mia dulu, pih na lai umat jie. Dilo ne, taji ga si mau gu apie apie gu mia maro. Dilo wa taji. Meniak jenuh, hobi yuan ni pelan lah, muncul tuar. Ela yuan pelan tengah nyam menjadi naik leh jauh. Jadi rupi pelan tabar. Cilai do bau tuir ni tuir jauh labe. Jenuh le lembir pi labo. Eri mana jenuh cila ku panswe lada. Jenuh le hatu ledo labe. Le ni yuan ni ateng kong tabir pi melu lau dong si dia. Kau ku pi culu labe piu. Ela jenuh le jauh ala ane. Ajin yang kami lo pegi naik lu dapo, mule normal waro. Ha, mihha, tiga hari la gua, hujan hujan minyak hari minyak mian la. Ha, udah biar le, cenonya mah muba usuma, mihyo ye cenonya kau kau jiwa la. Hoppa, si mau ye kau tu kulo, nyomai yang kami ni la gua tu la yari. Tapi ni cenon le, dia mian na dia cimi cilori, cilone cenon dulu le, si mangu niting apa sekarang pegi biro. Yang mesti saya kisah ma, aku kamaro jenuh dua kaum kesi apa sahaja bo pikir je biko. Jenuh le, tadi ni langkau biro, suara ku pihak kiri. Yang mesti saya betul tadi ni ku seni nabu dua pihak hari. Tiga orang le, yang mesti saya kau curi suri tadi jang, tadi jalan pihak ni jalori. Ha, yang mesti saya kau curi suri senang yau labi, luka babi gua. Hote, raja mulu keliru. Yang membaik ulang amat tua jenih, kau saya jaga. Soalan jenih amaro, kerana operi ni lulus juga tu layar itu, jenuh le kekhati layar amaro. Eh, mian deh no usuh eh, nampun deh doa ini pare. Hei, mau mian deh, kerana operi ni berdua jam lulu. Oh, soalan sih nenek mah tua semalu biar. Hote udah biar, tali ya aku dulu, nyanyi soal lalai ni lulu, doa ini sih mah mian biro. Jualan sih opa tamlu li. Hote, mau mian deh ma, nak share sih ni. Tuk mian kiri di jualu sih macam piala cepat. Bau tu sih nak share dah demi usuro. Besi cinta bawa mle. Time, sih pusing aroma sih lo bau li. Jemai sih jiru sih ni abe. Aku le mau mian deh nak share kini kene sih cinta je. Jualan sih ma opa daya melu sih jiru ya melai lu li. Mian deh yo agak kaji lai do. Tu mih biar dulu bi, ni naga soyan jalan ni pun bau ni biro. Nyabe ayi biar bau nyabe, ni nale adole cangja tuarori.
มองมีอะไรกว่าก้อนละหาลาริโอไม่ยอมเสียมาเนี่ยพาเจ้าเสียชีลูเลยไอ้ยังลูนี่เสียมาฮะอุดรพี่อะไรไอ้ยังลูนี่ลูไม่อยากอุบะตัวอีสาวลูอยู่กูโจซาเร่สูบิโอป้าหัวกะโจขึ้นลงมาไม่เข้าหูมีอะไรไม่มีอะไรเข้ามีเจ้าหนี้อะไรลูฮะไม่มีอะไรเจ้าด่าอุบะมีอะไรกังสูรัวรอใจเด็กกังลากะป้าจะยังลูไม่ยิ้วอากูตัว จะเสียพี่หนีเราเจ้ากับเพื่อนนายมาเลยเปล่าไม่เลยมองยากดีป้าลูกมันนายมาเลยโดนอินเดียลงชีวาเลยก็เฮ้ป้าอุ้ยจะเสียสวยเปล่าชีวาสิตัวรู้โชคดีว่าเราเช่นเนี่ยอภิธรรมเอาสาวไม่เอาเข้าชู้บุ๋มมาเปล่าเนี่ยไม่น่าร้องมาไม่ตีหัวเสียวเสียใจเสียใจเปล่าเปล่าสูสูเนี่ยยากเดินโน้ลูตายเลยว่าเราเช่นนั้นแบบกูถอดตัวจากเราเลยแต่ว่าเราถอยเดินแล้วพี่หนีอะไรที่เกิดจากกู ไม่รู้เชียบ้านหรือเขาชอบสวนเส้นสายเนี่ยจะนั่งเล่นเองอบยังไงวะเราเลยใส่มาเหยียกกิจสาพี่ปีรอจะไปเล่าตาชีตีย่างเมื่อเดือนเสียแต่ทิ้งอ่ะใจอาเปียมีแต่เจมปีตัวก็ใส่มาเปียนอะไรมาเต็มยี่ก็จะไปเชียนจ้าไปบีล่ะมาทัวร์อยู่เนี่ยย่างเมื่อเดือนเสียชอบไล่ลู่เลยเฮ้เข้าลู่ละโอ้มาทัวร์ใส่มาลู่ก็ชูมาแค่เนี่ย ใส่หมอนแท้ที่นี่สู้เร่เร่เฮ้ไม่รู้สู้อะไรหรอแล้วพี่อาพี่บอกแกยังกระดานนี่ต้องยาลงไปพิโอนี่อะไรอะไรเช่นตัวจีไรบ้างจ้อจีโลเน่จะโน่เลยงั้นช่วยงูยาวเคโรเร่เอ็งบอกมาหรอกงั้นช่วยให้พี่อุพิโอแต่จีเสียสิ่งที่อุยอาจจะเนี่ยยาเดนโน่เปลี่ยนไปเคลียร์กูบาดด้วยเลยอะไรลาพิโออุดุบีงั้นช่วยเดียวกันหรอกางกางตรียาเร่ปมบอดิว จะเห็นเห็นเนี่ยนี่นี่เลยงั้นทว่าให้กังงั้นทว่าลูกกังที่ตลอดได้ยังไงวะกว่าแม่มาเลยงั้นทว่าการอ่ะในเมนเนอร์ไลอ่ะทว่าใจดูจะอุเลพี่ไปทว่าใจแต่มาไปอ่ะแล้วยังเสียเลยชีรามูยังจะอาทายาเลยยังไรอยู่จะสุเลพี่ชีรอเลยกูเลยตัวยังยังไรอยู่ยี่โมยังจะกูรายยังหันดูเอ้ทุสิมาโร่งั้นทว่ามาไม่เนียมาโยดีเอ ผู้ว่าว่าทำไปหรอโอเชียร์เลยงั้นทว่าเออเดินจ้ามีอะไรมาลุลุช้าๆพี่ตัวไปหรองั้นทว่าเป็นสักกูไปทำอะไรอะไรฮะให้กองตึงเงี้ยจริงตีเท้าเลยกว่างั้นชีไม่เจ้าเนี่ยมาโอเนี่ยลีมาโอเนี่ยงั้นทว่าเลยลูกกองจีตลอดแต่ยังไงเลยเปล่าที่อาลูจีเรียนเอาเสียพี่ตัวไอ้เจ้าแม่มาเลยเปล่าช้าไปเลยกว่าตัวมันนี่มาเก่าหน้าไปฮะ ตู้ไปสักกูเลยมาไปทาบ้านเนี่ยตู้นี่ตาตู้นี่บ้านสิมองยาเจ้เฮ้โอเคโอ้เจ้าหน้าแต่จีโอซีน่าเสียพี่ตัวมาสู้รู้ป่ะช้าไปเลยกว่าตอนนี้มาช่วยเอชินี่เอาไปรู้เลยอุยยาเจ้โอเคยันนี่เราสวยเนาะพี่อาจารย์เราบ้าบีแต่เมื่อกี้ยังกระนั้นพี่เราเรียกพี่เอาปัวรอเต้จีจีอากงนี่ลูกพ่อยาเอาไหมเปล่าโอ้เอ็นดีสีพอยเป็นเราจะมาเลยเสียเย่ พ่อย่าแม่สิไม่ได้ช่วยกงนี่ลูกยายตาจะไปรอเวียมาเนี่ยพ่อย่ามาเนี่ยสุโรนี่นี่เราจะมาบ่เลยใช่เอ็มยังส่งพี่อังตาเราไปบ่จะเดินเนี่ยที่จ้าเก่าถ้าได้เดินเนี่ยไปบ่ไม่เปล่าจะเขียนสวยเนาะดูจีตัวมาไม่ช่างจะกลับไปเลยจะเสียเปล่าจะเดินยังเดินอะไรอ่ะคุณว่าน่าจะช่วยนี่ไปหรอมาช่วยจะเลยกูพี่ยังพี่กูนี่เนี่ยจ้ะจะน่าเลยแม่ไปมีหรอเลยมาช่วยเลยเปลี่ยนเลยไอ้เปล่าตาไปจะน่าจะมาเลย ผู้พิโก้นกเสียบีรอเปลี่ยนลาจารอเลยอุลิพิโก้จะนอนเล่นเปลี่ยนแล้วไหมเนาะโตจะมางัดทว่าตาผู้ก็พิลาผู้บีไหมเนาะทำไมมีอะไรที่รู้สึกว่าเลยไม่สู้ว่าล่ะไปเคลียร์เข้าเด่นเนาะทำไมแต่กูรู้สิเอ๋เปล่าใส่เมาเล่ตู้เดบเล่ใส่เมาโน่จารอเดี๋ยวเราคุยมาใส่หูเนาะโอ้ด่าเราว่าใส่เมาเนี่ยใส่งัดทว่าตู้ปูพิโก้อากูยายหรือเล่พิโก้พี่ยายงัดทว่าเนี่ยงัดตั้งเงี้ยจริงหรือเล่พี่ด่าว พี่รอมาทว่าพี่เนี่ยก็ยังกระนั้นพี่รอพี่รอใส่หมอนเถอะที่นี่สู้รู้เลยพี่มาบอกว่าเอ้ยพี่ไหนมาเจ้าหนูเลยเอ็งยังอยากไปรอในเรือจ้าซาตาบีจะยืดจมอกไอ้เสียงเปลี่ยนไล่กามาหรออ๋อต้องเสียข้อแต่เนี่ยจูเชียงเว้นเนี่ยกูไปรอเวลาตัวก็รออนุลามุอุดุบีแต่จี้อะข้อข้างในรู้เปล่าอ๋อแต่จี้เนี่ยมันเนี่ยกลับไปด้วยกันดิอะ ปากกิจจะยี่ปอบยังมีเลยยี่ปอสูงั้นทว่าส่งตัวลูเลยเปล่าเฮ้ยงั้นทว่าส่งตัวลูฮะ
mana kau yang jenuh duduk ini tuan mesti dia hau. Hau deh, udah biar. Aku lihat dia macam mana. Ada jauh terjia, aku kain lagi lu. Ngaco aku ingin yau do. Ngaco aku ayah sama bongsam mabianne ini dia tak sini. Jauh tengah jeng ngaco aku tayang tadi bau tayo. Di tak sini jalan malah biar. Terji, ngaco aku dia terjaya lah. Apa ni dah mian lah biar. Oh, jauh terjaya sesebi biar. ตีราตีจาวาเลยตาจีที่เกี่ยวกับมีอะไรเยอะสักอย่างจะเอาจะเอามาละโอ้ตีเจ้าเขยาลุตีราสุโรจะเอาจะเอามันในบารอนเนี่ยโชว์ใครมาเบ้เอ็งพ่อกูยอดตาจะอู้อพยพเดินลาบีโรตาจีตาจีเอ็งมามีอะไรเยอะสักอย่างสักอย่างมึงเนี่ยพยายามนี่เฮ้ยเอาละที่รู้เนี่ยจะนู่นเลยตาจีบาสิเลยตาจีเอ็งโอ้มีอะไรเพียงแค่ใจ อันนั้นเลยแต่สักแค่โมจิเอที่มาจวดตาเดียวนายพี่นี่รู้ตัวจริงเนี่ยนะใช่ป่ะเลยแต่จีเอจะนอนรู้อะไรที่มาไม่เนี่ยเป็นแต่เด็กเฉลี่ยเลยยูซี่อาชีลูลากี้ได้ป่ะอากูที่ยาวลูจ้าละอากูส่งตัวเองก็ทัวร์มองป้าอุตส่าห์เช่าลูแล้วไม่รู้ตีเดียวลูพี่จ๋าเอ้าเฮาล่ะแต่จีเฮาป่ะเลยเอี้ยบ้าถ้าส่วนลูลูไม่เมย์ตีส่งตัวก็ทัวร์มีอันตาเดียวไปรู้ ยังคุ้มสิเสบุตรจี้อากูยี่เป๋าอ่าอย่าลาบอสักแค่โมจิเอจะนอนรู้หรือไม่คู่เบสักแค่โมจิรู้สิโอตีเรื่องจังปูร้องรู้งั้นทว่าตีเรื่องเชนีมาแต่ใจใส่ใจยาวลาเรสักแค่โมจิเนี่ยเปื่อยเลยผิวเบกเสียเร็วผิวเบียนน่ามารอ้งั้นทว่าเอ๋ลางูเตะกาตัวจารอเลยจู่ตีเรื่องเชนีจีพี่ลาเกวีพี่เตยามีเดซีกาไม่รู้เลยยามันเอามาตีรอแต่เนี่ยเลยจะมีมะฮู้แต่ยังไหนเนี่ยสุเรไปโอกาสเสียจากกูตา มีอันพี่เป็นเช่นใจเป่าตัวเลยน้าอย่ามีอามารอสักแค่มูสียาเนี่ยเจ้าจ้าสายยาวชีลาเลยด้วยจะโน้ตจีเนี่ยงั้นทว่าอย่าไปอุปโยโรเลยมีอันตายเยอะสักแค่หัวตัวยาวจ้าเลยปารีมีอาชูโรเลยมาติวเนาะอุดูบีเขาป่าเขาป่าโอ้แต่จีโรยาวลาบีทันจ้าบ้าทันจ้าบ้าซาดแดนไปดีแดนเนสุโรป้าทูจ้ามูชีโรเลยสักแค่มูจีเอโอ้ทูจ้าสวยอากุงงั้นทว่าตียาเลยกิซา อยู่ที่นั่นตีดามหอบผู้เบียเบียเขาเจงั้นทว่าเหรอเราเสียใจรอไอซีลุงจวนตาบีรอตียาเจมพี่เดลุสีสายีทารีโอ้เจ้าลุงมีรอไอซีรีตาบีรอกูกูมีอะไรตียามีอะไรอืมอะไรเอาโรสงสัยอย่างไม่เบียถ้าจังเลยตีรูกูนี่จะมีรอไม่เสียชีลุคอลายาโอ้เขาเก็บมาไม่เบียอุยตังงั้นทว่าอ่ะยังอ่ะไอซีตาลีตาชาชีละ ไอ้สิฮึ่มๆมาชิบ่าวไอ้สิสุรามีน้ำมันมีบุถ้าส่วนตุ้มมาตีสองเงี้ยมาก็ฟิวไปดูว่าพี่ได้ด่าเลยโอ้จะน้อยพี่ได้ด่าบ้าโอ้ตุ้มตุ้มตุ้งเงี้ยเจ้ามามีอะไรก็ฟิวไม่เนี่ยกี่โมงลาปุ๋ลพี่ได้เลยด่าถ้าส่วนมามีอะไรก็ฟิวก็เดียวไอ้สิขั้นไรด่าอยู่มาพี่ไหนอยู่ละฮึ่มๆมาพี่ไหนมาวูก็ฟิวจะน้อยพี่ไปอ่ะจะน้อยไปกูรันได้ด่าบ้า มองยาเดียตู้ตึงเงี้ยเจนซาเต้าดาวจีบีโรอาเป็นจะกับพี่โอพี่โอเปลี่ยนตัวร้าบีอะถ้าส่วนเล่มองยาเดียนี่เน่ตาหูที่รู้ลูกปู่เจ้าเล่มชิวเลยบาปีรู้เลยสิโรจะโน้ตานี่มองยาเดียงั้นตึงเงี้ยเจนเลยพี่บีโรตีสองเจนที่อุตส่าห์จูตัวจูโมเบ่แต่จีรู้เล่มีไหนไหมถ้าเราเข้าไปสักแค่มือเย่ที่รู้เน่สักแค่มือตู้ตีจินาริโกสั่นเล่มมีมีมีโรจะโน้ตโจโกเปลี่ยนเงี้ยพี่ไล่เด้ อ่ะคุณลุงอยู่ที่กูเลยก็ไล่เอาพี่จ้าไปอ่ะเจ้าจู่บ่าวไปจ้ามาลูกบ่าวสักแค่มือเย่เช่นเนี่ยพี่ตุ่นเล็ดด้วยกูลูกสุราไปไอ้ยี่จีด่าอ่ะมึงมาไม่เมียพ่อวุ้บไปเลยน้องเล่นรู้เองเนี่ยเช่นมีข้อว่าสักแค่มือจีก้าวมาอีกย่าก้าวมาไปคือรู้เย่มึงก็จะแยกแข่งกูรอมาพอเท่านั้นดีบ่าวงั้นทว่าอย่าเลยตุยหัวตายหัวตีรามาพ่อวุ้บสุดเลยด้วยจะโน้ตดูเลยเสี่ยวช่วยสอนเนี่ยเปลี่ยนใจจ้าเลย เสี่ยวกางเสี่ยวเพียเพียนลายอะไรจะโน้ตดูกูช่วยกูเพียยาวเด็กขามารอนอกจากเสี่ยวเสียจะคู่กับซีจูนี่รอเลยจะโน้ตดูเพียยาวไปรอแต่จีเฉียงเว่ยเริงโง่แล้วมีมวยยาตีอานุลามุกับพี่ทว่าลาไปรอนั่งเว้นแต่ดอกเอ็นแทงกูตัวเพียยี่ท่าเลยซาดซังยาวลาไปรอแต่จีสีกูลาปูตัวเจ้าเตรียมปูเลยพี่เซนพี่เซนอันนี้จ้ะซาเรมาตัวเพียยี่ท่าละกันรอนอกจากนี้เลยแต่จีอาการกบี ฮะตีอาสายนายนุลาอุดรบีเออเอ้ยเราไม่พูดได้บุรีแต่จีเอ้ยแกถ้าส่วนน้อ
ที่จะขาดเตี้ยไม่ตัวดอเอ็นลูซูรุราบอกเข้าเด่นเนาะแต่ไม่เห็นมาปูบ้านเองดอเอ็นยังมาตีในมาอู่แต่จีเอฮะป้าพี่ลูเล่กว่าป้าพี่ลูเล่สุดตู้มาตู้เย่เชียนจีเชียนและเชียนเล่หรือชินเนียไปฮะแต่เราดอเป้มูบ้านเลยแต่จีเอไม่เข้ากูละยี่เดไม่อะไรแต่มีกว่าทุ่งเส้นมาเว่แต่จีเอเองเชียนมาลุจยาขัดตัวตัวพี่ตัวละกูจุยไล่ยาลูอันแม่มาเทนจีไล่มีรอฮะเฮ้ผมมาหน้าเวนแต่ดอยมาละเอาป้าพี่ทั่วปุรีเนี่ยดอเอ็นเดียวกันรอตัวโตเช่าเนี่ยเอาตามกาเวเนี่ยมีสิ่งอะไรที่กันจะมาพิจารณาเลยพี่ด้วยลาบ้าอุบยะมันเลยแล้วนายด่าด้วยเจ้าเจี๋ยคนนั้นเด็ดจี้แต่เจ้าด้วยเอ็มมาเล็บยาลืมแต่เพี้ยตัวไปหรอจะโน้ตัวมีมาเอ็นรีเพี้ยเสียไปหรอโอ้แต่จี้รู้บ้าละนี่ว่าขมิ้นเท่าบุรีเนี่ยเพี้ยตัวมันหรอโอ้ปู่ลีเท่าเช่าอยู่ว่าจะมามานี่มาเก้าหุ่นสูรุตัวมันรู้บ้าแต่จี้โอ้ขมิ้นมาเลยยกดีอะจีบ้าละท่านเองขมิ้นดีสาวเป็นลูกยากเลยสุดเลยเจ้าเนี่ยเพียงเจ้าสิวลาเชียนพี่บ้าอย่าเข้าไปละโอ้ลีเอ็งนี่เจ้าอานุลาโมจะมาอากงพี่บ้าไปแต่จี้โอ้แต่จี้ตู้ด่าตัวไปว่าไม่จีบ้าเนาะเชมิชิโร่จะมาตัวอะไรบ้าไหมแต่จี้จะกระเบียงน้ำมาสร้างในโนเบเน่เจ้าชีเตียนว่าเลยตัวเองโอ้จีบีอ๋อจะโน้ตดูเลยมาเปลี่ยวไม่เนี่ยวันลงเกย์ยังไม่จ่ายเลยตัวพี่ยี่ไรโตซาจ้าเจ้าเองที่เอายามามันนี่ยี่รอบไปเนี่ยพี่จริงพี่จังกูยังมีไรจ่ายดีมาเข้าป่าละตัวเย่เชียนจีเชียนลีเชียนละดีเลยมาเกย์นายโน้ตเทมาเลยจะบูบอนนับบูเซนสุดโลเวมาทำมาหมู่ฮันนี่ไปอ๋อที่แค่มาปอดีกี่มาเวมาช่วยไอซีลงจนตาไปอ๋อตีเกย์ที่จ่ายมาเลยยังไม่ได้เสียตัวเนี่ยยี่เลยสุดเลยซาเลยเขาทำเขาจะป้าจ้าวิปุยาเก๋มาสุดรู้ชินีอารับบ่โอ้ทุกข์ทุกข์ลูกมุตเย่มุเส้นสายเก่าหน้ามามีเต้าเชนลาบีอุตุบีอุตุบีกว่าลาบีมีปากเกศยี่บอลูกข้อใครบีมีเลยมาติวชกถ้วยลงลาเรตบูเกศาเรวเส้นสายเก่ามูเลพี่นี่รามุโลเก่าชกบีรอใส่ตัวนี้เสมาบีแต่จอขอนี่เรด้วยจะนู่เลยทบปปานเนี่ยกันสุดตัวมาวเชงก็ให้เขาเนี่ยเปลี่ยนเส้นมีเป็นไปเลยเฮ้แต่จะขอเนี่ยเบี้ยก้าวไอ้หมอจะลาดูการอ่ะแต่จีกูนายพี่เนี่ยด้วยจะเอาเล็บเสกูบริเอเมียเอาลายยาโรราบอ๋อแต่จีว่าล่ะจ้าบ้าจ้าบ้าซ้อซ้อซีซีเบี้ยนี่เล่ล่ะเลยแต่จีเดี๋ยวไปลาลาบ้าบ้าใจมีเสียเลยสิลูกป้ามีอะไรเดี๋ยวอุดูปีคุณส่วนเจ้าดูยามาหัวพี่ดีอาพี่เนี่ยมาหูล่ะถ้าจะเอาอยู่อะไรแต่งตัวเอาลูกถ้าจะอยู่อะไรแต่งตัวลูกอันนี้แกเป็นกินพี่ตัวลูกเป็นอยู่ไหนก้าวมาลาลูกโอ้ก้าวหน้าบ่แต่จีเออยู่อะไรอารมณ์เลยลูกมาป้ายาลูกแต่ไหนน้ำยาเที่ยวเองขนาดใหญ่บ่เอ้ยฮอบบี้ฮอบบี้เอริกเซาอานุลามูตาวเองไปไหนไหมขมยานเนี่ยเจ้ากะกูยาวเจ้าตัวไปรอเสียรอตัวเช่าใจเอาลิฮอกเก็บมาแต่จีฮอกเก็บยาวเจ้าเสียรอแทนมาย้อนหลังจู่ไปเตียนนาไปเอาน้ำมาโรจโนดูลูจีตไตการโรเสียโรเนสก้าสมีเปียวสูนิจาราโบจานเนตกายีบาสิอมัวบาริมยาทับไปโรทูชาดีเลยโลโลเซโรมาทูชาดีบ่าวพี่อาซิซิมิมีนาเลยเตปิโรมาทูชาดิวอะคู่ว่าเลยขยีโรอมัวเปียโองัทว่าเอซีเต่าเดอมัวบาทับโบลาโรโบบิโรโชคุยกงนาโบเช่นพี่อาเอไอ้บอลเลยป้ายพี่เปี๊ยตียาวเนสเอามาเลยมีมีผิวดอกกันเยอะจู่แต่ตัวเรียแต่เมียขันสายมาเบ้ไอ้เชมพี่อ่ะสกามสันเนี่ยชอบทำเบียสิตียาวเนสเอาในสุรุบะโอ้ไอ้เนี่ยน้องอ๋อมาห้องมันมันนารีและซาลารีชีบาละชีราบอกว่าคิดดีสินี่ดีพลูเวียงเปียงลูสุราปุถุสินี่มาละก้าวเนี่ยลูสุเรลูสุราคิดได้มาชีราบอกสกากงเปียวใหญ่เนาะพยายามเล่นแต่ดังมาสีเกล้าไปถ้าส่วนเล่นไม่สีบางพี่อาดีลูกเว้ยแต่การงานไม่สว่าพยายามเนี่ยอันนั้นอะไรก็ที่ถ้าสารีจ้าล่ะทางงูจะคุณอาอย่างมาโรพยายามดีจีประมาณเราสีเร่กูเย่ความประตูในในมาทายอะไรพี่ได้แต่การจุยไล่เด็ดเสียรอยสกาจาวเมจ้าตาเรียตีดูเนี่ยเปียงสีพี่กูเนาะเร่ฮะ
ไปองค์ที่เราดาวมาสุโรนี่ได้ไหมฮะคุณน้องเฮาสันเลยนี่อาเมจ้าอยู่ละตัวเจ้ามาท่านเอเวอันนี้เจ้าโอเชียนอันนั้นน่ะไม่รู้มีสวาพยาไปรูปีเลยสุโรอันนี้ไปได้ยาลูบัวรุงอ่ะที่ยาตุจิตอุปยเขเร่เด็ดตัวอาเมจ้าเนี่ยตัวจะสู้และสาวนี่อยู่บีโรแม่แม่มาแกงส่งพยาเขราจามาลูเตียนลงบีเรขามาอากูลูกูเย่พ่อไปดูจิโอมันเนี่ยมาทาร์เด็ดพี่ดาบัวกูยาวนี่ได้เด็ด เฮ้เจ้าเสียกองเลยด่าโอ้อากูขี้เมาเอลูมิโอชีลาพี่ชีลาบอกว่าพ่อหนีรถการุ่มตีจ้าลูกตาที่รถปีตาเรียไม่ไอ้บ่ถ้าจะมาถามมาอากูต้องเล่าเดตัวไปดูเว็บพี่เจ้าเชื่อใจมาหรอเอรีอากูตัวเหี้ยจูบิวแค่ซ่ามาเบ้กว่าเก๋เก๋เก๋จงเล็บพี่อาบุตรตอบอยู่แล้วไหมเจ้ามาพี่แต่เวก้าอยู่เวสียาเราเอสก้าวนั่งลงตัวเองเสียงยืนยันเสียมาเบ้ น้องเพื่อนจะเนียในวิโรจะเห็นจะคุยคุยเนี่ยเจ็บวิโรยีเนี่ยแต่หัวใจละยายเลจีไรต่อภาษาเขาอาจจะเอาไปรอยี่เจ็บปัจจีสี่นี่เรียนนารีเนี่ยเต้นหนุนยากูจุยละยายให้ก่อนเลยที่มาลูจีรีสี่เลยว่าเมนูอะไรกระโรบาบีอากระโรบาโอเล่โซยาเปียวลุเฮ้เฮ้ก้าเปียวลุมาเพียบุเนาะเฮ้เฮ้เอามาเปียวอีวามีเนี่ยบัวมาเตียว รู้จักเลยล่ะพี่รอป้ายี่สิบอะไรพี่นี่ล่ะเนาะโอ้เจ้าหนูว่ายี่สิบอะไรพี่นี่ล่ะมาเข้าบ้าอู้ซะตัวเย่โอ้แต่จีเอเจ้าพี่นี่ป้ากว่าป้าง่าเจ้าพี่นี่เข้าล่ะไปเคลียร์สักการเจ้าแต่จีใส่ตัวพี่รอโดนป้าตัวเราเลยง่าเจ้าพี่นี่ยี่นี้สุดไม่โนบ้ามาเข้าด่าพี่นี่จ้าเลยพี่จะกูโอ้เจ้าหนูว่ามาเข้าด่าไม่พี่ว่าอู้เข้าด่าไม่พี่ว่าป้าเอ้ เขาด่าไอ้พี่ว่ายี่เดียสุดพี่จะกูว่าพี่จะไม่โนบ้าพี่เลยสุดเอ้ยมาพี่รู้ว่าเราเที่ยวเนาะที่รู้ว่าตัวจีเอโอ้สวัสดีพงศ์เนี่ยพี่จะเจ้าพี่รอสวัสดีพี่เลยที่อาศัยอยู่ในนี้มาเลยจะตุรียารอเป็นไรด่าเรื่องไม่ได้ยามุรีชี้จริงๆเลยไหมเจ้าดูตัวจีอารอเมียนแม่แกมีออกมาที่ยามยาตามุชีเลยลูกพี่เลยเอ้ยเฮาล่ะตาโร่เขาด่าพี่รอไปกว่าพี่ว่าสิ นี่บ้างอากูเมนูเบียวเลยสักการ์เลยมาไปยี่สิบยามยาปาลุเลยเอ้เข้าไปเลยไอ้ที่อารอยี่สิบยามาเปล่าโอ้ทายแม่ตัวแซบเบียวเลยเปล่าไอ้เบียวแซบเบียวแซบโอเคเว้ยมีอะไรแต่จีเล่มาพียงมันแม่เนี่ยมาที่ฮัลโลมีดาชีเนาะเลยไอ้แบบนี้เลยแต่จีเล่โอ้พี่ได้อยู่กูอยากพี่องดีจีโอกูมาเนี่ยมาไปเนาะเลยเออเออแล้วเนี่ยจะนอนรู้เลยแต่จีพี่องดีมาเนี่ยปอง ปองพอด้วยมีวิโรจน์ที่มีอะไรบ้างตัจีเอปรีตเดียร์เราอุจจาระเจ็บีทายไม่เลยตัจีเอโทษตากระตุ้นปอดท้อปองจ้าลามาสุยด้วยเอาไม่บีบีโรเลยก็อยากพยองดีเนี่ยกูเล่าโชว์นี่เมตัจีด้วยเส้นเนี่ยนี่เมตัที่กระโดดโดนชิวเลยปองพอตัจีเลยเส้นมาที่ไหนเนาะอันนี้มาตุยอะไรก็เอเนก้าเป้าชีโรเลยตัจีเอโทษตากระไม่กูยาวตัวรามู ไปคลีนเนสโซจีเลยเจ้ามัวนี่ลูกอันเนสคงเสียมีรอที่กงตัวตัวจารอเลยตัวเนี่ยไม่ใช่รามุแต่จีเล่ไปเว้นจิงโอซีซีจีเลยบริตาการตู้กูจีบีรอพยองซีซีพี่นี่จารอเลยแต่จีเล่เชยเย็นนอร์เลยนี่จะมาขมยารัวบายอีหลาเลยบายอีจะเอาปลาลุเล่เจ้ากูจีบีรอยี่เนียเจ้ากับพยองดีพี่นี่ลุล่ะฮะบริตาการเจ้าจงมาเมลูดอวีแต่จีเอโจดาจังจะก้ามมาตัวรอแต่จีเล่ เพราะที่กูเจ้าข้าไปรอเส้นไปรอเลยซาจุยยามมีแต่สิวเจ้าพี่อาไปรอจอมมวยไม่เนี่ยเส้นจานี่จ้าบีบยานเนาะเอ้ยกว่าเข้าป่าเข้าป่าถ้าเจ้าเลยยามมีแต่สิวรอเชี่ยจีดูดินเนี่ยบีเชี่ยจีดูดินเนี่ยหายก่อนจ้าตัวบ้างไหมเจ้าหน่วยตรีไปแต่ไม่ส่งไลไม่บอกเจ้าเนี่ยเนี่ยอุดแต่งขวดแต่นี่เนี่ยจูมาเต็มเนี่ยคนแต่งชี้อะไรปวดหัวลาเราเลยเป็นเนี่ยโต มาเปียวเลยตีมาละเอาไม่ได้จะกระเดมาเปียวมาตีเลยลูเร่สุรเปียวยาเรามาบอกแกกระตุบีเชนัวเฮซาลีบาลีไม่ใช่จ้าเราละนี่เราเป็นงูดงนี่จ้าเรามาละมีอะไรกว่ากูดูดูว่ามาทั่วจริงหรือมาทั่วดามามาเข้าตาอากูว่ายังไม่ได้เสียกิสาเลยชีนี่ดีหรอกใจเส้นป้ายังไม่ได้เสียเลยป้ามาไม่ใส่ตู้บาตาเตี้ยเช่าตาตู้ใบที่มาอู้เจ้านี่ละเจ้าดูใบดอกป้ามาไม่ใส่นะ
โอ้มันไม่好不离鬼，哦，真的不要啦，多少？爸妈心情比你呢，先不是个表的，心情爸妈没路子。这个了对心情没路子呢，对咯，到路时阿得呗，到了问，咋呗？乖，没人没拿，心里落不白个哩。弟妹妈罗，怕弄啥，追咪罗没？咋来搞那呗？心情好罗么好，路子他不别。弟罗呢，真的都是阿得呗嘞。 ไม่ใช่ไม่กังหันไม่กังดูเดียวจ้าอยู่มาโดเรวเวียกันโดเร่กันสูบพันล่าเรนี่ล่าเราไม่ติวนี่เลยกันยาวได้แต่ยังป้าตากาวมาไม่จุ๊บไปคลีย์โตกันเลยไปยาวกงมีเล็กกว่าจันโอรู้เจ้าบีโร่พิซซ่าอยู่บีโร่โตเปียงกงมีเทมาเอ๋บีอาเมียเลยเอ้พิซซ่าอยู่บีโร่นั่งเงี้ยจ้าเปียงตัวเอ๋เลยนั่งเงี้ยจ้าดีไล่เปียงเดียวมาเบ้ โน้มส่วนน้อยอาหารอย่าลุยลามหอบจันโอรู้เสียดเป็นยาวมาเลยถ้าจะลงลาโรชีบาร์เลยแกจะมาเป็นลูกสุยามีเนี่ยนี่ตาสาวน่าเลยป้าตากาวมามียาวมาเต็มเหยียบใจหัวเจ้าหนี้เด็ดด้วยนี่วันยี่ดีโอยาวเด็ดแต่ยามาตากาวชาบิเมเลยไม่ยาเลยส่งมาโรเสียชอบีโรเพียงเหยียบใจยามาโรว่าที่น่ายาวมาโรจันโอรู้เสียดเป็นมาเลยมาใจมีเมเนชีแลมเปรย์โอมิชีโรเลย แล้วมีนี่อาวิพีไปเมเลยยังไม่ยี่การอ่ะนิวอินดีออกมาลากะกูชูแอนสุเรปงเซเน่แต่สิจะกังสังจังไทยนี่เดือดตัวเองเสียมาจะโน้ดูเลยจะตีเพียงเพียงทามีรอเลยมาตัวรู้เลยมาพิจารณาจะโน้ดูเลยแมนเจมีรอตัวแห่งพิวยาเลยใจเมเลยเชื่อดูรัวมียาเบียมเลยไปคลีอาจะโน้ยเอ็นยูจะเนี่ยสวยไปรอแต่มูสวยตัวเย็นนี่เลยมาเข้าบ้านละ ไปคลีบาลูยันนี่อะไรตัวไม่รีกว่าใจตัวไม่เมเลไปคลีมาไม่ช่วยตีโอ้เพี้ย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 ลูกเพี้ยบามาลาเซียด้วยอ่ะมาเพี้ยลูกบาลูล้มเลยดีจะแล้วไม่ชีเดียวเจ้าได้เปลี่ยนเวรมีรอเจ้าได้มาหน้าเอ็มลูละโอ้โอ้เนี่ยเนี่ยเมนเดซิลีไปคลีเอแต่งาเจ้าลงอยู่ตรงยืนในเจ็บีจะเกิดว่าจะโน้เลยยืนตรงตรงนะใจเมเล เสียสุรหังกูบุรุษเลยอะบ่ฮะไปคลีเอยามีเดียเสียเมนูเจ้าเดี๋ยวสูเมนูเว็บเจ้าเก็บไปหรอกอ๋อเอ้ยลุงอ่ะนี่กินไปจีบอ่ะรู้เรื่องเลยมีอะไรกูว่าจะโน้รู้เนี่ยเดี๋ยวเลี้ยเสียตัวกันเลยไม่เนี่ยกว่าเจ้าใจยังอ๋อไม่เสียจะโน้ตียังลงสีบาดีเลยพี่เราเลยไปเลยจะโน้ตมาตั้งแต่ป่านละเว้ยนั่นลงพิวเนี่ยสอดทลายออกมาไม่เข้าบุล่ะ หาไม่เข้าบุไม่เข้าบุเข้าว่าตีไปค่ะตั้งนานแล้วพี่รู้เบียมาเลยเบียจะเห็นเองนะเห็นเองนี่เลยไปกันเลยโอ้จะน่าเลสเซ่ไม่ใช่จ้ะเนาะไปกันเลยไม่ดีใจไม่ยันนี่ไม่สวยเนาะจะน่าดูดีมาเป็นโมโชตัวเลยไหมเนาะเฮ้ยอากูเชียมาเลี้ยงเอาเนเน่ลิชิดเลยลูกแต่เสียทว่าเชียมาทว่าออกมาเฮ้ยโมโชบีสุลวาร์ตีจ้าเป้าจุ่มมาเว้ย แกรอไม่บาลงเลยเปล่าจะเอาเลยทุ่ดูเปล่าเลยมาเป็นไปคลีเอชีแล้วนู่นเลยจ้าลาบีรอชีกูดูรอเลยชาติมีอาเพียสารีกูปอดีปอชายอยู่ในยามีอากูยาวลากเกจารีเพียงเงินเอท่าตัวเลยจะตีแต่เนื้อดูยามีหม่อมาหนีแต่จิ๋วจ้าลายารอเลยเจ้าที่จ้าลายารีหนีอยู่แต่จิ๋วจันทร์ดูเสียจะเป็นมากาวเนบันจีตัวรอเลย ไปเลยสะดวกอะไรเนี่ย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 ไม่ได้สิเนี่ยดูเลยจะขามาจมูกเลยตีเย่สก้าพี่ตาจ้าบุเลยตีเย่อะคุรอตีเย่เนี่ยเนี่ยพูดด้วยดูด้วยด้วยเนี่ยพี่โมจะโน้ยเลยพี่กาเงี้ยจริงจริงได้ไหมเลยแห่งกูบูสุดรู้โอ้กว่าเนี่ยไม่ได้สิมาเก่าหรือป้าเก่าอีเป้พี่พี่น่าจะเนี่ยก่อนละมาเจ้ากูกว่า นั่นลงพิวจ้าจุ้ยไปเลยไหมฮึจะโน้ดูบ้านมาลุเลยโอ้จ้าจ้าจ้าสูเลยเปียเปียดอเลยจะโน้เลยแต่ลายยาวมีบอกว่าแม่มีรอบพี่ยังมั่งใจลายเสมาไว้โอ้ยจ้ากูไปกันเลยฮะแต่ยังดูหน้าเหมียวตีนี่บ้าละไปกันเลยกูโจโบเสียงดูฮาลุนี่มาบ่เปียเปียเปียเลยมีอันเปียบ้าซะด้วยจะโน้เลยพี่ยังน่ารักพี่ยามารอ มาพี่บ้านเนี่ยฉันเอาบ้าอูบ้าฮะ
บ้าอู้เลยเตยจ้าบีด่าด่าบ้าอู้จะเสียไปเปียบ้าเปียบ้าซาด้วยเนี่ยนี่บ้าอู้กว่าจะน้องอยากเสียแต่มาจะมีอีพี่ไหนลูกเอ้ยไม่อยากมองบ้าอู้สวยเลยจะน้องดูน่าเชื่อมาเป็นไหนลีบ้าว่าจะอยากมาดูเราเก๊ะเก๊ะเก๊ะมองบ้าอู้ยี่เอ็มยี่เอ็มยี่เอ็มยี่จะน้องจะน้องมาเตยบ้าอู้จะน้องรู้เสียบ้าบ้าอู้เสียบ้า เฮ้ไปกันเลยตุ้มมาเตี้ยวสุวาลาอ๋อเตี้ยวจะเข้ามาอยู่ในลิบยาเอ้ไม่รู้สิส่วนเอาเสียงกันเลยเอ้มาฮอลล์วาร์จะน้องยัดต้นน่ะสามีไหมเนาะอ๋อซาดูเตี้ยวเป็นเด็กคนนี้อะไรเอาอย่างมาโกชูแค่นี้เอาไหมอ๋อไม่อะไรเช่นเดียวสังจีเซนเอาไม่จะไล่เปล่าเตี้ยวเป็นโมอันนี้ลูดแต่แม่ไม่อยากจะคุยเส้นลาไปหรอ ที่เป็นเหยื่อเชื่อมาปองเลี้ยจ่าตัวเราเลยฮะเลี้ยจ่าตัวเราอะกว่าที่รู้เนี่ยเจ้าเลี้ยต้นเนี่ยเพี้ยเชื่อเหยื่อเนี่ยแต่ที่จีจ่าเพี้ยเชื่อกันตัวเลยซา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 ดูที่เป็นเหยื่อเอ็มกูเนี่ยเพี้ยที่เอ็มมุยามายาลูกดาพี่นายเนี่ยเนาะมองอยู่ดูว่าเลี้ยงเอามาเลี้ยจ่าเนี่ยตัวเอ็มเนี่ยเอาจีไรดอกป้าอุมาป้าอุสิเจ้าเลี้ยต้องใช้มันในรอบเนี่ยมองบ้าหัวเอ็มเพี้ยปุยถุมีสีรอเลย ฮะซาจูมาเล่าหน่อยเลยพี่ฮะมาเล่าหน่อยเลยอย่างเงี้ยถ้าพี่เอาโก้ช่วยอะไรเลยไหมมองบ้าอู้มองบ้าอู้เฮ้ไปกันเลยลาว้ากว่าถ้ามองบ้าอู้เสียบ่ะกูรีเลยชิดชิดตากูปูนี่เลยโชคอาจจะมาไปกันเลยเลยมาเย็ดเย็นเนี่ยเชิงกันลาไปหรอมองบ้าอู้ก็กันด้วยจีระฮะเอาเดี๋ยวพี่อาจีไปหรอตื่นเลยเนี่ยตัวอยู่อะไรขอตัวหรือว่าเราไม่พี่เตี้ยวกว่าตัวอู้มัวปีเดียมาหู ตาสูงเองจันโอรู้เปล่าขอตัวจำเลยเอ้จันโอเลยเอร่าไปเส้นซานี่ฮะฮะตรียาไปตรียาไปโอ้โตเย่หน้าเบสเซม่าอพูตายเลยเจ้าเต้าหงลิชิเอลีเอรีไปกูรู้เต็มแล้วอุบยาเอ้เฮาเดเฮาเดโนโลเซเอ้เตลีมาไปมังบ่าวัวทายาไปทีโลเน่จันโอโตเสียดเวเลยมังบ่าวัวอพูตายเลยเจ้าเตลีสิวเตยตัวจารอเลยเก้ไปกันเลย ไม่อ่ะเอ็งว่าเอียนเปียเจ้าหนูก็มาเตี้ยมีแต่จีเอ็งมาเจ้าเงยเลยลูกพี่พี่รู้อะไรสิว่าเนี่ยสาเสียหรือมาเตี้ยมีมาตีอย่างนู้นที่หูอยู่แกไม่รู้เลยประตูมามาจุ้ยสิเนาะพี่พี่ชิบสิจ้าละใส่จ้าบ้าพี่ท่านเนี่ยไม่ได้เอาเด็กเปียนลายเอ๋ล่ะโตจ้าเนี่ยไม่ได้สิเนี่ยจุ้ยนี่มาสู้ลูกอ่าสาธุกันเลยมาเจ้าดูบ่าวพี่เนี่ยไม่ได้สิมามาเข้าไปเนี่ยตีบ่าวกว่าเนี่ยไม่ได้สิวไม่มีเจ้าหนี้ตีลา
เจ้าหนูดูเสียตัวไปเลยมองบ่าวูโก้พูดตายเด็กเลี้ยงมาว่าทายเนี่ยพิสูจน์กูตาปีนี่เกเรยามีเด็กเสียเชียงว่าจะเต้ไปกูลู่ด้าลู่ลามาชีดามาลู่ยังโง่เสียงปีนี่เกเรอ๋อลู่ก็จบไปเจ้าหนูเสียตัวไปตรงเห็นจำลู่ละตาบ่กว่าตาบ่ตาบ่ทุกทุกเส้นเส้นโตกูตลอดตรงเห็นนะยศนี่บ้าละใส่ยามาบ่กว่าไอ้หน้าอูซี่สุรต้าจีมุ่งมียาจีมุ่งดาวเห็นจีมา มิงลาเดียเนี่ยพี่ส่งไม่มาเหรอล่ะเขาดีบ่าวโตไอ้ยังส่งไอ้โตจะเข้าเว็บอ่ะยังรูปย้อนนี่อะไรตัวอะคุณมาเนี่ยจะโตเรื่องนี้รูปะโอ้ที่ไม่มาเนี่ยสกับพี่ร่าที่อาตบอมมาบ้าเลยด่ามันนี่อาจจะเป็นเนี่ยที่นี่จะเป็นเบ็ดดูบ้ามันเล็กกว่าท้าบ่าวท้าบ่าวท่านเนี่ยเชนโอโตเว้ยชอบเปลี่ยนที่การยามีที่เอาการในพี่ตัวอะไรมาล่ะเอ้ยเขาเดลี โอ้ยน้องอารอโตเว้ยลูกย้อยยามีเด็กเสียวเจ้าพี่อะไรลูกอะกูจะรอมาเจ้ารบยังอุล่ะเอ้ยกว่าอะไรรอที่ลูกชี้เลยยังอารอยามีเด็กเสียวเจ้ามีเลยใช่ไหมกูรอเลยมาเจ้ารบเอาปาลูเลยสุรอเดี๋ยวกลับมาไม่ได้เจ้าเสียก้าวหน้ามาชี้ลูกไปเฮ้มาชี้ลูกไปตีบีละฮะป้าป้าเบี้ยวเลยมาเต็มยี่เดียวต้องยังจะกามาสู้นายเก่งจะโน้ตเสียตัวไปเลย เอ็งพ่อมาตัวเชิดจริงเหรอเลยสวยๆคงมีรอยเจนี่เกเรมาเต็มมีเอ็งพ่อเหี้ยกูมีอย่างนี้เนี่ยฉันเอาตัวเสียตัวไปเลยจะฮิฮิพี่นี่จ้าเลยฮ่าฮ่าซาโต้ยันนี่เอ็งยันลาลูอารอซาโต้น้าวิดามาไล่ดอนน้อท้องเสียนได้ไหมต้องเหี้ยจะเอาไปเหรอมองบ่าวชี้อาเลี้ยงเด็กเลี้ยงอย่างละเกจ้าเลยมองบ่าวยี่ซาเนวิลาที่นี่เราไม่เต็มมีอาที่ไม่ใช่ด่านเอาจ้าตัวลุย
มาซาดีบ่าวอุ้ยจูบีเอ๋มาบ่าวการอจันโอตุเย่จีจูจังพี่อาพี่เอาไปรอทุดูทองทองเมื่อชินีเดียวบีเก๋เก๋เก๋ซาซามาบ่าวซามาบ่าวซาทับไปยันน้ำมารอเก๋เก๋เก๋มาบ่าวยี่ไม่ยังพี่กูพี่อาบ่าวถ้ามาจันโอตุอาชีเสบาลูยามเอ๋สว่าเสียซาลูยามากว่าโอเคจีลูบ่า ไอ้เนี่ยเนี่ยขี้เนี่ยจะหนอช่างเสนามาเชิงด้วยใจเลยกูบ่าวขี้รูปลูกเราจำเลยยาเดนูประกาศแล้วจะปุยยังมาตั้งมันในใจกูบ่าวเย่ฮะเอาละเอาเด็กขี้กูบ่าวเนี่ยมันเคยไหนกูบ่าวว่ารวยไปดูมาเลยมาอยู่ไหนอู้เสียชาบากเว้กูบ่าวเลยขี้อยู่ตุ้มยันละเดียวอาป้ามาแค่มาอู้กูบ่าวมีอาศัยเสียมาไหมฮ่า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  บ่าวเรียนยาซีเซนจินได้รู้เลยบ่าวเย่ยอดเดียวช่วยปองลาเลยฮาใจเต็มจ้าจะนอรู้เลยที่จะหลังเลี้ยจีไรรอมีอะไรเนี่ยตัวเย่ปองตีเนี่ยพี่จ้าเลยมาช่วยเนี่ยใช่ไหมฮึมีอะไรเขาป้าบีอะมีอะไรมาเลยคุณยามันจางเงินขี้เนี่ยแล้วเธอโดนเมย์ตู้ดาวลงลีว่าคุณยาให้ลูกคุณยาเลยขี้ยาจะนอเช็ดดูสุราตีเนี่ยคุณยาเลวยาเดียบีอะให้กับบ่าว สักเอาเส้นยิ้มเยอะสมากกว่าขี้ยาเชี่ยไม่เอ็ดชิดตัวพี่ไปไหมอะกูสวยง่ายสนิลาพี่เนี่ยพี่กว่าลากขี้กูเนี่ยเปลี่ยนใจสุฮ่าฮ่าฮ่าไม่ไรบุไม่ไรบุกูบ่าวขี้อยู่เกี่ยวเชี่ยดูขี้ยาตั้งน้าสบวยกูนี่ต้องแต่จะมองบ่าวเลยมีอะไรงูพี่เหวี่ยงทุเรศให้ลูกอะกูรู้ไรเนาะได้ไหมเลยมองบ่าวมีอะไรสิมายาวไรมาทรายเลดดีเจเน เป็นทางจ้าตัวเลยฮ่าฮ่าอันนู้นเล่นเนี่ยช่วยกวนหน้าชินเนี่ยก่อนเปลี่ยนยาไปไล่จ้าเสมากว่ามีอะไรเหตุการณ์จะเกิดขึ้นอายาจงบ่าวเล่าในจินจาร์เองั้นทว่าจีเนี่ยเสียมานุเยลดีเชิดเอาด้วยกันเว็บเปลี่ยนจ้าลาบารอเลยมองบ่าวเย่พี่จ้าเคยเลี้ยงมีอะไรเหตุการณ์ในยองกันช่วยกันมองบ่าวเย่เล็กกูช่วยพี่เชิดเลยกูบ่าวลาลาลาจะมารูปพี่จ้าสู้เอาไหมเอาไหม ที่ลูกพี่ลูกงานแล้วก็ลูกอยู่ละให้กับบ่าวตีวีรอกยาเดียดมีเอางะมองบ่าวเย่เชี่ยงานในเวงกะแค่ไรเด็กขี้กูใส่เวงตัวจีรอบีฮะคือเขาอยู่ที่ตัวบีกูบ่าวลูกเอาพี่ลูกเอาพี่ขี้กะตัวเชี่ยกูแต่ไปลูกแต่ตีปีตัวแกบีกูยังเล็บออกมาแต่ปีตัวชาเลยเชี่ยตัวเย่พี่สูริจ้า มองบ่าวเลยมีสิ่งเดียวบ้ามันมีโน้เวเน่มาแค่มีนายลุยต้องเปลี่ยนไรเด้มาจ้าไรบ่าวลุยโอลุยมองบ่าวเดียวยาเดนุยเล่นเช่นนี้มีบ่กูจ้าตัวเลยอาชีพบ่าวรู้จ้าตัวบีบีอะลุยโอจำเลยฮะบ่าวยำเลยที่ก้าวล่างและทราบเจ้าตัวลุยเช้าเนี่ยพี่ชายเลยมั้งปีรอที่แต่ตีกันจะมีเอาเลยเช้าไม่เอาลุยเร็วพี่ชายเลยมั้งปีรอ ขี้โอ้ป้าอุตเตเตปงเสียงพี่อ่ะเราท้าเลยปีบีบอกว่าฮะไปมาอาศรีย่าเอ้ไม่นุ่งเลยยัวเลยมาให้มาเปียพี่ปีนี่จ้าเนาะเจ้าเอางาจีบีโอเชียนไหลไม่จ้าละโอเคโอเคจะเกี่ยวเจ้าหนูตัวตีเรื่องที่มีรอยเช้าเนี่ยพี่จ้าและสาวเจ้าเขยจ้าอาบีตาเนี่ยเจ้าเนาะเลยเช้าเนี่ยจะโดนวิสิวมีอะไรไปหรอมากันเสียมาเอ็นยูชุดเงยไปหรอโตเลยมาขนาดคนนี้ไรเด้ ปัจจุบันเราอยู่อะไรอุปยันลาบีรอจู่เจ้าหนีพี่อมรู้ไหมใช่ไหมขี้ยาตีวีแต่ตียามชิวเลยที่เราจะโน้บย้อนเหตุการณ์จะมีอะไรโน้รู้สูบย้อนเหตุการณ์หรือรู้เรื่องย้อนจะมาเบลูดูมีบีรอจู่อะไรอุโมงเวนอเบเน่ยามเอ็นจีบอมาแต่เอ็นนี่ไรเด้ตอนนี้นี่เสมาไม่อยากพาบีรอตีเห็นสาวนี้อะไรรู้อะไรรู้นักกูร้องว่าซีเซนเน่มามาป่าวูบีอะว่าตัวเจ้าพี่ตัวละ ว่าตัวสัวขี้เมาเลี้ยวเปล่าล่ะเขาไปเลยจะโนมาจะยาเราจะนี่เราป้ามามาซาติเราไปกับยังสานี่ไปเลยไอ้มาว่าตัวกูตัดยาอะไรเด็กตัวจะโนเชื่อเชื่อเด็กตัวมาเนี่ยยังจะบอกดูรับยาอะไรเนี่ยซาตัวดูยูลาไปบุกูยิ่งจ้าเมย์สูบหรอว่าตัวหน้าเจ้าเนี่ยยาวตัวจุยเลยเด็กมองบ่าวหรอว่าตัวกำมาเจ้าบุล่ะฮะป้าพี่ก็มาเลยบีอาตีเย่สูบหรอช่วยพี่ลูก มันไม่มีอะไรแพงมีหรอกเสียบยาอะไรอย่างนี้เปล่าว่าเจ้าเย่พี่จะเจ้าโนเลยแต่เย่หันสามโมเสียซาอะไรมีอ่ะ
Palu lesro, the loss is in open matter deep yasam shiuli. Taja, yes, a canyoi, and his own panka yamabe. Biro, kiu, that de miadio. Geno kurai, that de nitaka yell at in abia. Oh, tanebe water good, then be like this, suwaro. Ho de bia, tigawa, the don't mean the abe bu, the yosa, bibi and bongaro. Juari and Luis way, go no land, waja. Me. Me a pull and it's red down and tape your bow. Sadu gali. Anne, a jansong, tidware, waduka. A wooden need I geno sabu tapuri, you la be ali. Eh, hobby, hobby. Taja, eh, don't a wadu a me pura, mammy did eh. Pamia bali. Wadu mea, udu be eh, tuta papini lemadu. They eat chow can be there. Tame on the outside of sunny day. Hobare, waduka, geno to a tapiro, ye bagayava. จงนายวาเรียตะดินนี่โอเปลี่ยนเปียวเลยดาจังจนเลยซีซั่นเสียชื่ออะไรซีซั่นลุยอ่ะบ่อืมตะชู่กิสารีก็รอชิมมาบิไม่ชินน่ะรอไม่บิอ่ะสิโอไม่บ่าอุ้ยตุบิเสิมมาอ๋อกุชู่เลยกิสาโอ้พี่รองัดทวายกิสารุเลยชิมมาโอ้ดาดาดีโลบ่าจนว่าวาดกูอเมตุยรีเนี่ยอันนี้จะเทอยู่ใครไม่รอไอ้ดิเอ็นจีมาอเมตุยรีตบไปรอฉะไล่ตา จะโน้ตบัวรบยาเสียงเมาโน้ช่างแล้วมีรอตัวลูกเขยเราอยู่เจสแกนตัวบีรอวันแข่งใครไม่บ่ตัวบีรอวันเมื่อไงไม่เอาโคชูแต่ไม่ปัญญาในช่างไม่บ่ยาอธิการรอตัวเทียตียากะตัดตีลูกคนลุนีเราอืมเอาด่าบ่ทำไมจะโน้ร้องมาบ้ามามาพิโยยาเดียวจะโน้ตุยานในแต่ไม่รอพี่รอรับไปทำไมตู้เข้ามาโคชูเขยยาเรศเลยแต่ยาโรชีเนาะ ดาวเราจะเกี่ยวได้ใส่หมวกยาตู้โชว์เลยเนี่ยใช่ไหมยังไงเด็กขยันจู้ไปหรอตู้ยังกบดเดียวจ้าตัวอะไรลิฮ่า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 ฮ
mình ngã thua hồ chào đó. Tôi lấy xe mau lùi về bia, bà mà mà biểu hiện điều biết rồi bé. Uy tôi đột tiệt đại mày, mà thua lùi đà mà chào đà lì, tự nhiên đã xíu xuống chào đà đà tu biến mà xíu. Mà lì bà chào đà lì mà mình nè, đã chào lùi mì rồi khi hàng cái đàn này biểu nì ra đâu mà, chân nó đột tua chỉ đâu nào mà truy cái gì đấy. Em lùi khi hàng cái đàn này biểu lùi lại tu tự nhả ra lùi chân nó đột thế này. Hả? Bello bello. Đi lùi lì. Nhà đi nè xây mau ngà, tôi lâu thà để cái sao, à cô lùng ngà thua cái hàng cái đấy, biểu nì đào lùi lì giấy mì toả mà số mà bé. Thì đó lùi lì mà giấy mì kẹ, ngà thua ở AC khép bì đó, nó bị lại đá lùi chân nó rót thế nào bé. Ê, đá rồi âm nhạc ấy phiền này nè quá. Ta suy, nếu mình để đồ AC ô, tôi nè gì để sao, bù lại đá nhau, mê mê là. Hậu bà đấy, thì qua ấy bao tất kia ấy biểu bì đó, mình nè biết nà thật thật mà số lù. Giờ bị đoàn lô lâu lại đã. Ha, bài mà quá. À bài à rồi tụ xin chí rồi đó mà mà đá này nó. Cái khá này thấu biến mì rồi bí rồi là vậy hế. Đà nè, sao hóa đâu cả tòa thả bí à bộ. Ê, hậu bà đấy. Ê quá, thì nó thêm đã. Bên này tì à, sao rì bà rì dì lô sụp bí rồi. Ê lì, cái sao rì à rồi xin mà bí. Đại mê, chứ nó đủ rồi chí là tì nì lô mà phía tì hù quá. Ta chào yếu sẽ khen hộ tòa bí rô rô phía xin xe chân này. Ok bà, chân nó lê, thì lùm yô mẹ nè bông mù nì chân bà ô. Tại mê, chân nó chê nè nè rô thép bí bà ô. Bà phía lù lê, mẹ mẹ tòa bí rô xe khen lại đó, mẹ mẹ bí tòa rà bò. Ồ, thì lù bà, tí ăn đi ạ tùy mà, mẹ thì nùm yô tòa lê mê. Chú tiên xào xa rê tà bò bò bia. Ê, tà thì hộ vá tù kà lạ bí rô bíu rà bia. Ta chào mẹ thì nùm yô mà tòa kê mà. Ấm mù bò hà lù chân hò ní chân hò hà nè chú xa chì chân lù bà. Ê lì, tà sù rò lè khuyên phù yà mà bò. Thái mê, ù yè tà bò hà rò chèn tè bì rò mà xuè xì chân hò. Học kè bà, tì gàu tì yà nì yà chuyên tòa mà rò tì già bà rì. Tà bù bò nà bù xin lè phía nì bà mè mà bà ù yè. Sì chà bà, ù tù bì yè, chân hò mà xì xèn xì bà rì. Thái mê, ù yì tù nè kù bà kì lì rù yè kù nì rò lù rà bò.
ดูเหี้ยกูหนีเขาละเขาเด็กมีอะไรตัวไม่เยอะกูตีใหญ่อ่ะตีเสียสิสิโอว่าตรงเนี้ยเปลี่ยวใครเลยไหมฉันเอากูหนีไปจากบ้านพี่อ่ะเนาะใช่จากบ้านกูเอ็มมูแม่ป่วยลูกฉันเอาตัวกูหนีมาบ้างทีหลังเนี้ยฉันเอาตัวเลยอยู่อะไรมาให้มาเปลี่ยนเนี้ยเนี้ยยังถึงเอ็งเชนิโอสั่งจีนี่จ้าเลยซะจุ๊ยถ้าไม่ทราบเองอยู่อะไรอุลันเสี่ยวหยางเลยอีกาวหน้าไป ย่าดิเชนีเล็กแค่ยาบ่ชัวร์เลยมารอไปยังยูปะปีกันเลยก็ยังไม่ได้เสียช่างนั่นแต่มาจารวดได้ด้วยปู่แม่ได้ไม่รู้ชาแต่เวนี่ด้วยชัวร์เลยแล้วมาจีโอยังมารอย่าดิโอตุยลายยาได้ด้วยโอ้มามีอะไรโนบาร์ลาไปตัวมันรู้เลยโอ้ผู้ผู้ไปว่าจีโรสิวตัวมันรู้เปล่าเจ้ากรรมนายพี่มีตัวเรามาสิโอ้ผู้เลี้ยดเอาเองเนี่ยเราเล่นนกเสียงสุบารอบยา นกจะไม่สู้มองยังเดียวจะมาไม่รู้ละเอ๋บ้าใครก็สานเนี่ยจะนอนเลยสิลินี่ตัวพี่นี่เลยอะไรเจ้าสิบีเล็บยาลงลีบาลีตัวลงมาสู้จ้าเจนอจ้ามาบ่เอ๋ก้าวมาเลยกูเอ๋ตอนนี้กูมีอะไรอ่ะเขาไปยามาจ้ามาลาบ้าอืมเอ๋สิสิยันนี่จะสาบีรอมาเปลี่ยนละมาลีมาพี่รู้เลยไปคลีอ่ะ อ๋อยามไม่เอ้บูส่วนจะนอนว่าไรเลยก้าวมาลาลูกบ้าเอริยว่าอพยูรีอดอชอราสุเวตัวเจน่าจะไปหัวตีนี่ดูแค่ไม่ใช่ลูกบ้าเอ้ยเดี๋ยวบ้ามาปูเนี่ยอาทิตย์ลงชีวาเลยกว่าใจตลอดต่างเงี้ยไม่เอาไปดูมาแล้วพี่นี่เรามาไม่ดูสิยาวจะเกล่ะจะเกวัวกว่าพี่น้องเอริยว่ามาเนี่ยไม่จีนี่ท่านยังไม่มาไม่เอาว่าใจผมไหม ตาลูกยาตาลูตาลูเอเอลิเขาเปล่าแกซาดูยิฉันเอากุ้งยาตินี่ไล่ตัวไล่ออกไหมโอ้เบี้ยโม่ช่วยเลยช่วยมาบอกยาอาม่ามีอะไรสิมาบอกบอกเบี้ยเบี้ยเนาะโอ้น้าบีรอลีเอ็งมาเล่าเสียลีรีเลยซาดูไปเล่าไล่ตัวเนาะเอว่าเอว่าแกแกแกตาส่วนเนาะฉันเอาตัวบีเนาะตัวบีเบี้ยดูบีจะไปเจ้าการอ พอหลานเอ็กคุยกับมียาสกายเนี่ยมียาเจเนปาตัวบีทีนี้มียาเจมาเปลี่ยนลามาแบบปุยารูปอ่ะไปกันเลยมาเปลี่ยนเปลี่ยนหูเปลี่ยนเลยไหมเจ้าตัวเองอาจจะเป๋ไหมมียาเจมาเปลี่ยนลามาตีจานนี่ละจำมั้งลูกจะนั่งเลสซีเซนยาชีอะไรวะเชมีซีเซนโมผู้พี่อาจีพี่อาพี่อารูรับบ่มียาเจมาเนี่ยเปลี่ยนสวยมิวตัวรู้ไหมอืมทีนี้มาบ่าวด้วยน้าส่งคุยไปเซนพี่ว่าสิเซนพี่ว่าสิเชิงอาร์ ย่าหูเป็นแตงเอวียาเจเนไปเคลียร์ป้อมลาเตียวจำไม่มาจ้าเลยเปล่าไปเคลียร์เนื้อเวียนเปียจะเสียมามาชีเอ็ตชิ้นสุดแต่งอยู่เข้าเวียนในจ้าเลยยาเลยเนี่ยตายยังทุยยังทุเนจ้าเทกันยังไม่จีเนมันเล่นมาเก่งอย่างละจ้าเลยเอ้กูมีอะไรตัวนี้เปล่าจะนอนไทยแล้วไหมอ๋อกูยังนอนอย่างยืดหน้าชีพอยู่ฮะยืดตัวจีเนสุบาร์โอเคโอเคงั้นเราตัวนี้บีเฮ้ตัวนี้บี แต่เช่นแต่จะเจ้าเนี่ยเปลี่ยนอะไรมีอะไรเดียวยังไปเอาอย่างมาหรอตู้ชีมาเย็นนี่ลุติยาโก้จุยลายยาเฮ้อาตัวไม่เล่าไปบิดอย่างเนี่ยไปเก่าเลยกว่าน่าจะมีที่เนี่ยจะโนบ้ากูมีอะไรเนี่ยป้าอู๋เลยป้าอู๋ป้าอู๋สุรีแต่เจ้ายังเดียวมูปีตลุพี่ตัวเลยป้าป้าอู๋เลยป้าอู๋อัดตีวีกว่าไม่ไปดูเลยแม่แม่เบี้ยวเซ่โอ้แค่บาล่ะ ป้าอู๋มาตีลูกขมยาจุยอะไรบ่เบียป้าอู๋ว่ายี่กูเด็ดเด่นเนาะโจจ้าใจขมยาเนี่ยตีบุขยี่เลยยาวลาบ่เมียบียขยี่ลีขยี่ขมยาตีเนี่ยมาละขยี่เฮ้ก้าไม่มาเข้าก้าเข้าการีลาบยอมนี่เนี่ยขยี่อยากตีบีกว่าโอ้กูมียาดีเนี่ยเด็กแค่ป้าละเจ้ากูเลยตีบีสูมาตีลูกขมยาชิมาเย็นเนี่ยบ่เบียเจ้ารู้ไหมขยี่เลยมาตีเดือดสุระ มาจ้างเงี้ยขมยากูเลยจุยยาบาลีเม่พี่นายพี่นายเมนูอะไรตีบีเลยตีบีเนี่ยบีตาตาสวยเนาะตีเอ้ไปพี่อาเม่แค่ปลาลากูมียาดีเจ้าดูอามาไม่ตีอาเป็นเนี่ยตีเอ้พี่อามาเลยบีอาพอบุมพอบุมพอบุมไม่เนี่ยขยิวอากูรันเช้าเสียมาตะเคียนอาเม่พี่ลูกเมนูอะไรไม่ตีอามาเลยโย่เจ้าดูไม่ตีเราขมยาไม่ยอมขมยาอยู่เอาเนาตีเอาชีบาตีเลยบีอา ไปดูเลยไปดูยามเลยขมยาเย่ชิโซ
เงี้ยติงเงี้ยจีนิงงัดจ้าลีบยางงัดจ้าป้างัดจ้าไม่พี่นายอูไม่พี่นายอูงัดจ้าเลยเตวีไว้หาแค่ป้าบยางัดจ้ามาเตวีว่าอูสูงมาเว้ยป้าลงมาเตียมาเลยกว่างัดจ้าเอางาโก้ไรก็ฟีเดียวเอซีรีเทเดลัยดาเตวีกว่าเตวีน่าเลยถ้าส่วนเจ้าดูตรงยาโลกมีอะไรเข้าไปเข้าลามยาดเฮ้เข้าเด้กว่าเข้าเด้ จะขาดตียาเรามันไม่ได้เก่าเลยนักขาดตีวีร้อยเพียวๆสูสูเนี่ยยาจริงอ่ะจะมีเอาเงินสวยทองลายเสียมาหรอเอาเงินแค่ยาเลยไม่ปีแต่จริงเนี่ยจู้เฮ้ยเชื่อไรเซนแล้วในจะมียาอะไรกันยาจริงเนี่ยบอกกูพี่อาจจะตัวอะไรจะโน้เลยสิ่งสวยทองเลยใจไหมเอาเงินคุณยามาทุนลาจาริสักแค่มูเนี่ยจะได้พูดในกูจุ่ยลายยาละมุยาจริงมาเก่าไงใส่จ้าตัวอะไรให้ก้า ถ้าชาไรเซนเกมีอะไรไม่เป็นรู้เว้ยชาวๆยาจะเว็บบีพี่ลงมาลูกป่าวอันนั้นไหนวันข้างไรเซนมาฮะโอเคป่ะพี่คือมันโดนซาตมีเยอะด้วยป่าวเลยโดนตาชาชนเนี่ยตีใหญ่ไปหรอตีวิมันลูกชาวเนี่ยพี่ชาวไปหรอแล้วทราบชาวเขาว่าเลยพี่รอป่าวตีแขนลูกที่ยังลูกแต่เรื่องเงี้ยว่าเลยพอป่าลากเรื่องงั้นชาวเลย นอกไปกาพี่จะโดนแม่ยาปีเก็บอะไรแต่แม่ไม่ที่แม่เป็นเนี่ยยังมีเดี๋ยวเสียปองลาไปหรอเช้าแค่ไหนยาเรงงั้นว่าก็ยังกระเด็นเช้าพี่อ่อนนี่ดูใจลุยยังมีกองมาสูรุนนอกไปเลยยาบ้าไอเนี่ยกาแฟไม่เนี่ยเก่งมองในยูลาไปหรอมาจ้าเอ๋พี่ก็กาแฟชอบใครเลยเจ้กาแฟยามีมามยาดีโอ้จีแล้วตัวบัวมีสิวลาโอ้ยเอาด่ามีตัวลูกเฮียตัวอยู่แล้วไหม งั้นช่วยพี่อามีบุเรียวแล้วตัวบัวตัวอยู่นี่รู้ไหมไอ้สีม่วงนี่จะนอนที่ไรได้บ้างไม่กว่าก็อยู่อาตาเชียงเชียงอย่างนี้สั่นๆเลยเด็กจะนอนมาวันเดียวจีเอจะนอนอบเย็บไปจ้าวะเก๋ๆๆจีเอจะนอนรู้เลยว่าที่อาลีรีสีดูขึ้นผิวบ้างก้าวมาอีสักแค่โมจีเอจีสุเล่ทุ่มไปเต็มมาเลยมีอาเจนเนสีม่วงพันสีบีร์ย้ายได้ยังสักแค่หกข้อสังตัวอะไร เสียรอบเยอะตัวเว้ยจะอยากกูเนี่ยเศร้าเนี่ยสุราทำอยู่ยังมีเดี๋ยวเสียพอเรื่องมุกเว้ยเปลี่ยนอารมณ์ไปมองบ่าวเย่พี่เปียกันรอจะอยากลงเปลี่ยนเสียสั่นจะกูพี่เขยไปอะคุอารอยังมีเดี๋ยวเสียเล่นนิดที่แต่ตัวบีโมจะโน้ตโจนายอยู่มาเลยปมแบนใจเมตเตอร์เวนเลวชานีวารอเลยเชนีเรียอีเจนตัวรามุจะเป็นเจ้าไปคลีเตียวเลยยังจะตาเก้าหนีรามุจะน้องมาเลยแอนอาเตียชีรอเลย ฮะยังไม่ได้สิเลยไม่ชีโร่ไปเนี่ยไปคลีอาบ้าเจ้าแล้วช่างมาช่วยไปเนี่ยไอ้มาไปเก้าหนี้อะไรจะโน้เลยที่เจ้าที่จริงแล้วเนี่ยเพียงทุ่มมาไอ้ยากาท่าลาเลยไปคลีกูเสียสูมีรอไปคลียังไม่ได้สิมาไม่ชีโร่นะเป็นเนี่ยแล้วช่างมาช่วยไปเนี่ยเพียงทุ่มเอ็นี่อะไรดองจะโน้ยเอ็มเจ้าไปคลีเอ็มยันนามาช่างจ้าตัวไปรอฮะไม่ชอบเชนโนบ่าวพี่เฮ้ยป้าพี่รู้รู้ อาพี่ยามาเลยคนนี้อยู่ปากแค่เนี่ยจะตุเสียวันเลยสุระอยู่เอาเยาว์หลายเลยอะไรอยู่ปากแค่เลยแล้วคนวิ่งหาเรามาหมดที่มันได้ไปจะรูปยันตัวจ้าบีบีอ่ะโอ้ถ้าเจ้าไม่อ่านในเพจด้วยเอ็นี่อ่ะบอกโนโมอ่ะรอคนนี้ไล่มาไล่แต่ยังไม่ได้ยังไม่จีเวเนี่ยโอ้จะสู้ละทว่าสู้ละเอ็ดอะไรเนี่ยมีสีหนาแล้วเนี่ยบีบอ่ะโตมามีอะไรบีอ่ะมองไปคลีย์ เฮ้มองไปคลีเอ๊ะลานี่วิตุลานี่วิประตูลาลูรองตอนเมื่อตอนเมื่อตัวเราไม่เปียโอ้โหเจ้าหน้าไม่เห็นเลยนี่มันก็รู้ไอ้เนี่ยรูปโยบีเนาะแต่ใช่ตัวนั้นเนี่ยไอ้หมอกลัวกันเนี่ยพี่แต่ตัวเราไปคลีเอ๊ะพี่มูริจ้าเจ้าหน้าจะมาอ่านอะไรอะไรมาเต็มยี่ไม่มาว่าเป็นรูปพี่ด่ารองโอ้เจ้าเลยไปที่บ้านเลยจ้ะมองไปคลีเอ๊ะขอแต่เนี่ยดูเช่นเนี่ยวันลาตัวก็รอ อยู่ปากเขี้ยเป๋อุ้มยาเขี้ยอุดูบีมองไปคลีเดียวอยู่เปล่าชีเอโอนี่มาเก้าลูเลยเปล่าเกย์ซาชิลูลาอุ้มยาเด้อโอ้เกย์ซาเอร์เราไม่เข้าป่าวมันเนี่ยเป็นสโซทาบิโอแล้วเชียวยาไปคลีอุลลาบิโอรับอ่ะโอ้โอเคโอเคจะนอบิโอไล่ป่าวไปอุ้มยาเด้อบิโอรูบิโอรับไม่เข้าบุบยามองไปคลีอาอากาซาบะฮุตุดาจะโดนเลี้ยวจุยวาร์โอ้โอ้โอ้จุยวาร์มาบ่ ยาเบสโซ่ก็วิ่งเส้นตาสัญญาอากาซาจานในห้องนิวยูลาบิโอนอกใจเจ้ามันนี่ดาว
Aku temui lepian doa biasa. Cuma lelaki dia apa masih lori? Hau dah bo. Mamba kelia ramen ada lelaki ni jahat solo. Tuh be, polo biar lelaki ramah be. Hau dah bo, hau dah bo. Kek, dah semua le mamba kelia biar bi lebang biar. Mian ni kau lupa lu. Tu ni lelaki poji umian dia lelaki poji mian ni baru lu. Oke. Mau sot ni mau le tua tua siang ni, ni ya tanya si bi biar. Macam tu le tua nuzo lai om biar. Tua le lelaki dah lama tak na baru suwe biar. Kau menau tu bi. Oke. Biar susu ni umian tengah lo tu ye ada poji ko nai tanya ni. Cak kuat dua orang, biar jin na uga lo. ตัวมวยเดียมีตัวเปลี่ยนเราแค่เจ็บดีกาผมอยากเห็นชุดตัวพี่ออกมาจากไรเปล่าฉันเนี่ยก็ต้องมีเปลี่ยนแล้วตัวก็รอดูพี่จีสอดเต็มมาไม่เพียดเลยฮะไม่อย่างเลยน้าจะจีจีเนี่ยบาปพี่รู้เลยจะไรล่ะลูกล่ะอ๋อพี่ออกมาดีกว่าเนี่ยพี่รู้อยากจะได้สูเรลุยพี่เพื่อนเนี่ยแล้วฉันสิเนี่ยอะไรจ้าเลยรู้แล้วฉันลาคนนี้เลยอากูเลยไปคลินิกเอริกิสัตย์ไม่รู้ทั้งหลายพี่ ตัวที่แกงกังโลที่ใจไม่ดูละตัวที่อาบอกพี่อุดรพี่เอเชียเนี่ยที่ลุยทั่วลาวจะน้อยเชี่ยมีไรไปรอโป้ไล่ไหนรู้พี่มาไม่รู้ว่ากูจะมาจะมีโป้ร้องอาจารอเอ้ยเราเชี่ยเชี่ยซีซีเดียมาอาเกซ่าเมียนู้นไล่หนีรามีฮะโอ้จ้ารู้เสียด้วยโป้ร้องอาจารอที่ลุยเนี่ยไปมาโอ้เชี่ยมีลีป่าราวพี่แกโซย์เอริกิสาวไปลุยเชี่ยมี อะไรมาจุยเรื่องมิสิโอปีลาลาโบฮะลูกค้าบอกว่าอะไรมาเจอเด็ดดอกพี่นี่ละเก็บไว้กว่าที่เราเลยยืดมาอีพี่มันจะจะมาเนี่ยจะโน่จะเอ็มพี่ไหมลูกบอกว่าอากูบอกอากูก็จะมาเมนูดีลูกเช้าเช้านี่ละเลยจะเช้าในมามาเข้าบุรีเออพี่อะไรน่าเลี้ยงสวาเลยเตี้ยนี่ไปเก้าเหนือกว่าโอลิซาโตน่าราชีโยกะเก้าขางเงาพี่นี่สวยอ๋อฮะ น่าราชีสวยเลยเมนูอ่ะเอี่ยอะไรมาเปล่าจะจานนี้ในมามาลู่ล้อจ้าเลยหกดาวไปเฮ้เมนูมาเทนเนตันนี่มาตัวเบี้ยวใจหรือว่ามาลาเมนอ๋อเลยบอกตัวเลยเมนอ๋อที่รอจิโนกะที่รู้เส้นสายทางเลยเบียเฮ้เบี้ยวว่าเบี้ยวว่าซาตุกะกังกังบิดาสระตีบิดาจีดิค่ะอุ้มยาเต็นลาเม่ไปคลีเนสโซเต็มเอาเยงกงมาลูกตัวลงนี่ละนุ่ยเป้าลงมาเปลี่ยนลาเม่ลูกเป็นเลยฮะแต่กังเนี่ยจะเบีย ถ้าส่วนน้องอารมณ์เย้ยมีไปทำไมเลยจะกู้รอชีเอ๋เนาะจะน้องก้าลูจีสักครับเยอะมาเลยนาทีด้วยจะน้องไปมาเก้าพี่มาดาวบ่ดาวบ่จะน้องรู้ว่าที่ลูกไปพี่แค่บ้าไปเลยเขาบีถ้าส่วนน้องเมนูว่าจะน้องซีมาดูนี่ยังไม่เนาะฮะเนบิตาเนบิตาเขาไม่เลยถ้าส่วนเลยที่นี่อาสาไปรอหนุ่ยเป้าเดียวเอ็นี่อาเอพีมาช่วยไปเนี่ยเอ็นี่เป็นลูกนี่จะไปรอบีอ่ะพี่อ่ะฮะ ทีนี้แกมาเก้ามาละประเทศจีอาคู่การดอนเซมิเดนุพิวเยตันทารีย่างยาซาจูปีเอย่างเมดซีสเรซเลนเลโอนาเซงเกียราเบพิปารีฉันเลยบอกเลยการดอนเซมิเดนุพิวเยตันทารีย่างยาซาจูปีเอนอเทสเลนกอมยาซาโอเดซเซปิโตมาโมก็มิสมิมาเอปริตติยาก็มิสมิมาชเนลิโอซับสไครต์เราทับบุ